ดำเนินรายการโดยท่านพระสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง เป๋นประจ๋ำทุกวันอังคาร เวลา 5 นาฬิกา จ๋นเถิงเวลา 7 นาฬิกา ต๋อนนี้สัญญาณท่านพร้อมแล้ว เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังตั้งแต่เวลานี้เป๋นต้นไป จ๋นเถิงเวลา 7 นาฬิกา ช่วงตี้ท่านจัดรายการอยู่นั้นก็ขอความกรุณา ขอความร่วมมือกับศรัทธาญาติโยมยังบ่ต้องโทรศัพท์ ในก๋านร่วมรายการกับท่านเตื้อ เนื่องจากว่าท่านใจ๊สัญญาณโทรศัพท์ในก๋านออกอากาศ ถ้าญาติโยมโทรมา สัญญาณนั้นก็จะหลุดไป ศรัทธาญาติโยม เจิญฮับฟังตั้งแต่เวลานี้เป๋นต้นไป นิมนต์เลยครับ นิมนต์ครับ ครับผม กราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะ ตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ ออกอากาศผ่านตางสถานีวิทยุวัดบรรพตสถิตนะ FM 106.50 เมกะเฮิรตซ์ แล้วก็บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ในเวลา 8 โมงถึง 9 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง วันนี้เฮาปะกั๋นในบรรยากาศฤดูร้อนตี้ก่ำลังจะก้าวเข้าสู่ฤดูฝนนะฮะ ซึ่งช่วงนี้เป๋นช่วงตี้ต้องระวังเรื่องหมอกควันไฟป่าเนาะ ต้องระมัดระวังเรื่องพายุฟ้าฝน แล้วก็ตี้สำคัญตี้สุดต้องระวังโรคตี้เกิดจากความฮ้อน อันได้แก่โรคฮีทสโตรกนะ แล้วก็ต้องระมัดระวังเรื่องของก๋านกิ๋น ในฤดูนี้บ่ควรจะกิ๋นอาหารตี้มันสุกๆ ดิบๆ นะ ควรจะรับประทานอาหารตี้มันสุกแล้ว ทั้งหมดทั้งปวงเพื่อสุขภาพของเฮาเนาะ ในก๋านตี้จะทำหื้อเฮานั้นได้อยู่ในโลกนี้ไปได้แหมเมิน เกื้อกูลต่อสังคม ฟังศีลฟังธรรม อยู่ต๋ามระบบของพระพุทธศาสนาต่อไปนะฮะ ท่านผู้ฟัง ในวันนี้นะ จะปาท่านผู้ฟังไปเฮียนฮู้ทำความเข้าใจ๋เกี่ยวกับหลักธรรมในทางพระพุทธศาสนา โดยผ่านบทความนะ ของหลวงพ่อพุทธทาสนะ ตี้หลวงป้อวางไว้ หื้อเป๋นหลักในก๋านศึกษาธรรมะนะ ในก๋านทำความเข้าใจ๋ธรรมะนะฮะ เพราะฉะนั้น เดี๋ยวเฮาก็ลองมาติดต๋ามรับฟังผ่อนะ แต่ว่าก่อนตี้จะเข้าสู่เนื้อหาสาระ ท่านผู้ฟัง มีข่าวกุศลนะ อยู่สองข่าวนะฮะ ข่าวแรกในวันตี้ 25 ตี้จะเถิงนี้ ตางสถานีวิทยุวัดบรรพตสถิต สถานีวิทยุเครือข่ายคลื่นสีขาวนะ เปิ้นก็จะจัดงานนะฮะ เปิดตั๋วสถานีวิทยุวัดบรรพตสถิตนะ ในวันตี้ 25 แล้วก็จะสะเกล้าดำหัวครูบาอาจ๋ารย์พระสงฆ์นักจัดรายก๋านวิทยุก็เกือบประมาณ 50 รูปนะฮะ เพราะฉะนั้นท่านผู้ฟัง ถ้าท่านใดอยากจะไปฮ่วมบุญกั๋น ซึ่งมันมีบ่บ่อยนักเนาะ นะ ก็เรียนเชิญเจริญพรไปฮ่วมบุญกั๋นได้ ท่านใดอยากจะเอาโฮงตาน อาหาร น้ำดื่ม ผลไม้ ขนม ไปเลี้ยงนะ ตลอดจ๋นเถิงท่านใดอยากจะไปฮ่ายไปฮอมในก๋านทำบุญสุนตาน เพื่อสนับสนุนสถานีวิทยุ ก็เจริญพรได้ไปร่วมกั๋นในวันตี้ 25 ทั้งนี้ทั้งนั้นท่านผู้ฟังสามารถประสานนะ ติดต่อไปได้ตี้ท่านพระมหาสมชาติ ชาตะปัญโญนะ เพราะว่าท่านมหาสมชาติเนี่ยดูแลนะ ในเรื่องของก๋านจัดงานครั้งนี้นะฮะ อันนี้เป๋นข่าวบุญแรกนะ ข่าวบุญตี้สองเป๋นเรื่องของก๋านสร้างอาคารคุณแม่แชล่มอุดมทรัพย์นะฮะ ซึ่งต๋อนนี้ก็เหลือปัจจัยอยู่ตี้ประมาณ 4,000 กว่าบาทนะ จะแล้วเสร็จ เพราะฉะนั้นท่านผู้ฟังท่านใดอยากจะมาฮ่วมทำบุญเนาะ ในก๋านกั้นอาคารคุณแม่แชล่มอุดมทรัพย์หื้อมันแล้วมันเสร็จเนี่ย ก็เจริญพรเนาะ ในช่วงท้าย หลังจากมีญาติโยมร่วมทำบุญมานะ คนสุดท้าย ณ วันนี้ก็คือคุณโยมแม่อนง เทียนศิลป์นะฮะ ได้ฮ่วมทำบุญมา แล้วก็มีโยมป้อ ฮู้สึกว่าจะเป๋นจากอำเภอแม่ทะนะ แต่บ่ได้เอ่ยนาม เปิ้นหื้อลูกหลานตานเต้าเปิ้นโอนเข้ามาในบัญชีของตี้พักสงฆ์ อย่างใดโยมป้อตี้ร่วมทำบุญมาก็เจริญพรเนาะ ประสานมาแหมกำนึ่งนะฮะ จะได้จดเอาลายหมายเอาจื้อนะ เอามาลงไว้หื้อเปิ้นได้ฮ่วมอนุโมทนาบุญกั๋นนะฮะ ท่านผู้ฟัง วันนี้น่าสนใจ๋เกี่ยวกับหลักธรรมคำสอนในทางพระพุทธศาสนา คือยิ่งวันเวลามันผ่านไปเนี่ย พุทธศาสนาก็เริ่มกร่อนนะ เริ่มเสื่อมจากตั๋วแต๊เนื้อแท้ของพุทธศาสนา ถูกเติมถูกเต๋มนะ ไปด้วยศาสตร์อื่นๆ บ่ว่าจะเป๋นพราหมณ์พุทธนะ บ่ว่าจะเป๋นพราหมณ์ผี และไสยศาสตร์ ความเป๋นพุทธในประเทศไทยมันก็กร่อนลง กร่อนลง แต่มันก็ต้องยอมรับว่าก๋านเมืองนะ สถานการณ์สังคมเนี่ย มันมีอิทธิพลสำคัญต่อก๋านเซาะกร่อนนะ ปรับทิศทางของพุทธศาสนา เฮาลองไปดูประเทศญี่ปุ่นเนาะ ประเทศญี่ปุ่นบ่าเดี่ยวเนี้ย พุทธศาสนาในสายมหายานเนาะ แหมสายนึ่งซึ่งแตกต่างจากสายเถรวาทเฮา พุทธศาสนาในญี่ปุ่นเนี่ยไปไก๋มากจ๋นกระทั่งว่าพระมีลูกมีเมีย พระเป๋นอาชีพ แล้วก็จาวบ้านตี้เป๋นพระเนี่ยต้องสืบทอดกั๋นต๋ามสายเลือดนะฮะ คนตี้เป๋นลูกเป๋นหลานต่อก็จะเป๋นตุ๊เจ้าต่อ แต่ว่าเวลาไปเยียะก๋านทำงานต๋ามปกติก็เยียะกั๋นไป แต่พอเถิงเวลาจะต้องมาประกอบพิธีกรรม ก็จ๋ำเป๋นต้องใส่ชุดพระไปประกอบพิธีกรรม พระไปเป๋นคนเสิร์ฟกาฟมกาแฟ ขายกาแฟ เพื่อหารายได้เข้าศาสนา พระไปเป๋นดีเจในผับในบาร์นะฮะ อันเนี้ยเฮาหันภาพตี้มันไปไก๋นะฮะ แต่พุทธศาสนาในสายเถรวาทเฮาเนี่ย มันบ่สามารถตี้จะไปไก๋แบบนั้นได้ เพราะว่ามันมีวินัย มันมีระบบ มันมีระเบียบนะ ครอบคลุมไว้อยู่หื้อปฏิบัตินะฮะ อันนี้ก็เป๋นมุมนึ่งนะ มุมของพระ แต่มุมกำสอนเนี่ย มันก็หลากหลายแตกต่างกั๋น เพราะฉะนั้นวันนี้เฮาสมควรตี้จะคืนสู่อ้อมกอดของพระพุทธเจ้านะฮะ หื้อเฮาได้เข้าใจ๋ในกำสอนพุทธเจ้าแต๊ๆ นะ ในก๋านตี้จะเอาไปปฏิบัติใจ๊ในชีวิตประจ๋ำวันนะฮะ ท่านผู้ฟังท่านใดเนาะ ตี้ฟังอยู่นะ เฮาเป๋นพุทธมานานนะฮะ เฮาเป๋นพุทธมานาน แต่ด้วยความเป๋นพุทธของเฮาเนี่ย มันร่อยหรอ มันสึกกร่อน เพราะฉะนั้นเนี่ย เฮาอาจจะต้องไปเติมเต็มนะ ความเป๋นพุทธของเฮาหื้อนักขึ้นนะฮะ ทีนี้ถ้าจะถามว่า พระพุทธเจ้าเปิ้นสอนอะหยัง พุทธศาสนามีเนื้อหาสาระใจ๋ความอย่างใด ถ้าเป๋นจาวบ้านทั่วไปตี้ใส่บาตรทำบุญกิ๋นตานเนี่ย ก็บ่ได้เข้าใจ๋เรื่องหลักธรรมคำสอนนะท่านผู้ฟัง เปิ้นก็มัวกิ๋นมัวตานนะ อะหยังกั๋นไปอย่างเนี้ย แต่ถ้าจะหื้อเข้าใจ๋พุทธศาสนาแบบลึกซึ้งเนี่ย ก็บ่ได้ลึกซึ้ง เพราะว่าเป๋นพุทธศาสนาแบบวัฒนธรรมประเพณี แต่ก๋านตี้จะเข้าใจ๋พุทธศาสนาแบบลึกซึ้งเนี่ย ต้องไปเฮียนฮู้มันนะ ต้องไปทำความเข้าใจ๋มันนะฮะ มันจะมีอยู่ประมาณ 10 กว่าข้อนะฮะ ตี้เป๋นหัวใจ๋ของพุทธศาสนา ข้อแรก เปิ้นตั้งคำถามไว้ หลวงพ่อพุทธทาสเนาะ ต้องบอกก่อนว่าหลวงพ่อพุทธทาสเนี่ยเปิ้นเป๋นปราชญ์ในทางพระพุทธศาสนา เป๋นคนตี้บุคคลทั้งหลายยอมรับนะฮะ ในอดีตสมัยรัฐบาลของท่านสัญญา ธรรมศักดิ์ ในยุคนั้น ซึ่งเป๋นนายกรัฐมนตรี ท่านสัญญา ธรรมศักดิ์เนี่ยก็เป๋นลูกศิษย์ของหลวงพ่อพุทธทาส ไปเฮียนฮู้ธรรมะกับหลวงพ่อพุทธทาสนะฮะ อันเนี้ยแสดงถึงความยิ่งใหญ่ในเชิงธรรมะของหลวงป้อ ตี้เปิ้นถ่ายทอดพุทธศาสนาผ่านมาตรงนี้ได้ รวมไปจนถึงสมเด็จพระสังฆราชพระองค์ก่อน เปิ้นก็เสด็จไปตี้สวนโมกข์สุราษฎร์ธานี ไปเฮียนฮู้ธรรมะนะ ไปผ่อไปกอย ไปหื้อกำลังใจ๋หลวงพ่อนะ อันเนี้ยแสดงว่าหลวงพ่อพุทธทาสเปิ้นบ่ธรรมดา ทีเนี้ยหลวงพ่อเปิ้นก็สรุปกำสอนออกมาว่าพุทธเจ้าเปิ้นสอนอะหยังพ่อง พุทธศาสนาอะหยัง มีอะหยังเป๋นแก่นเป๋นสารพ่องเนี่ยเนาะ อันแรกเลยเปิ้นอู้ถึงเรื่องของพุทธเจ้าตรัสรู้อะไร พุทธเจ้าฮู้อะหยัง เพราะว่าพุทธเจ้าเนี่ยเปิ้นสอนในสิ่งตี้เปิ้นฮู้ แน่นอนว่าเปิ้นคงบ่สอนในสิ่งตี้เปิ้นบ่ฮู้เนาะ อันแรกเลยเนี่ย พระพุทธเจ้าตรัสรู้อะไรเนี่ย คำตอบมันก็ชัดเจนในตั๋วมันก็คือ ตรัสรู้อริยสัจสี่ ก็คือความจริงอันประเสริฐสี่ประการ ฮู้อริยสัจสี่ พุทธเจ้าเข้าใจ๋อริยสัจสี่ ฮู้อริยสัจสี่ ความจริงอันประเสริฐสี่ประการนะ ทีนี้อริยสัจสี่มีหยังพ่อง อันแรกก็คือตุ๊กข์ ตุ๊กข์นี่ก็คือความบ่สบายก๋าย บ่สบายใจ๋ อันแรกเลย ความบ่ม่วนอกบ่ม่วนใจ๋นะ ความกับอกกั๋บใจ๋ อันตี้สองคือสมุทัย คือเหตุตี้ทำหื้อเกิดตุ๊กข์ แต่ถ้ามองแบบผิวเผิน เฮาจะหันถึงตัณหา คือความอยาก มันเป๋นเหตุตี้ทำหื้อเกิดทุกข์ หรือว่าเป๋นสมุทัย แต่ถ้ามองลึกลงไป เฮาจะเห็นอวิชชา คือความบ่ฮู้ ความบ่ฮู้ว่าโลกเนี่ยมันเกิดขึ้นเป๋นธรรมดา โลกเนี่ยมันตั้งอยู่เป๋นธรรมดา โลกเนี่ยมันดับไปเป๋นธรรมดา อันนี้คือความบ่ฮู้ คืออวิชชา ตี้จริงอวิชชาเนี่ยมันเป๋นหัวใจ๋ของสมุทัยนะ รองลงมาก็คือตัณหา ความอยากสามอย่างนะ อยากได้ อยากหื้ออยู่ อยากหื้อมา อยากหื้อไป อย่างอี้ก็แล้วกั๋นนะฮะ อยากหื้ออยู่ ถ้ามันบ่อยู่ก็เป๋นตุ๊กข์นะ อยากหื้อมานะ ถ้ามันบ่มาก็เป๋นตุ๊กข์ อยากหื้อไป อยู่กับเฮามาเมินแล้ว คร่ำคร่าชราแก่แล้ว เข้าของใจ๊บ่ได้แล้ว อยากหื้อไป แต่มันไปก่ะ มันบ่ไปจากเฮาสักเตื้อ เฮาก็ตุ๊กข์ อันนี้คือสมุทัยนะ รากเหง้าของสมุทัยคืออวิชชา ความบ่ฮู้ บ่ฮู้ว่าโลกมันเปลี่ยนไปต๋ามสัจธรรม ก็คือเกิดขึ้นเป๋นธรรมดา ตั้งอยู่เป๋นธรรมดา ดับไปเป๋นธรรมดา อันนี้คือสมุทัย นิโรธคือก๋านหมดไป คือก๋านดับไปของปัญหา ภาวะตี้บ่มีปัญหา มรรคะก็คือข้อปฏิบัติเพื่อนำไปสู่ความดับตุ๊กข์ ถ้าจะขยายมรรคก็จะมีอยู่ประมาณแปดข้อ เริ่มต้นตี้สัมมาทิฏฐิ คือความคิดเห็นตี้มันถูกต้องดีงามนะ นำไปสู่สัมมาข้ออื่นๆ นะฮะ อันนี้คืออริยสัจสี่ แต่ว่าข้อมรรคเนี่ย นอกจากจะขยายออกไปเป๋นแปดข้อแล้วท่านผู้ฟัง สามารถสรุปลงได้เหลืออยู่ประมาณสามข้อ ก็คือข้อปฏิบัติเพื่อทำให้เกิดความตุ๊กข์ ถ้าจะสรุปสั้นๆ มีอยู่สาม ถ้าจะขยายออกไปหื้อมันกว้าง มันยาว มันก็ได้แปดนะฮะ ก็คือมรรคแปด มรรคแปดเนี่ยย่อลงเหลือสามอย่าง ก็คือ หนึ่ง ศีล สอง คือสมาธิ สาม คือปัญญา เหลือสามตั๋วนี้เอง นั่นแสดงว่าเก๊ากุกรากเหง้า เนื้อแท้ตั๋วแท้ของพระพุทธศาสนา คือไตรสิกขา ก็คือก๋านศึกษาสามอย่างนี้ แสดงว่าถ้าชาวพุทธปฏิบัติต๋ามหลักของศีล สมาธิ ปัญญา ก็ได้จื้อว่าชาวพุทธ แต่ถ้าเป๋นชาวพุทธ สมาทานตั๋วเองว่าเป๋นพุทธ ในบัตรประจ๋ำตั๋วประชาชน ในทะเบียนบ้านเขียนว่าศาสนาพุทธ แต่บ่เกยเอาศีลไปปฏิบัติใจ๊ เอาสมาธิไปปฏิบัติใจ๊ เอาปัญญาไปปฏิบัติใจ๊ อันนั้นได้จื้อว่าเป๋นพุทธแค่ชื่อ มันบ่ได้เป๋นชาวพุทธตี้นำเอาหลักธรรมกำสอนไปปฏิบัติใจ๊นะฮะ นะ อันเนี้ยคือสิ่งตี้พระพุทธเจ้าตรัสรู้ก็คืออริยสัจสี่ ทีนี้อริยสัจสี่ในแต่ละข้อเนี่ย พระพุทธเจ้าก็กำหนดวิธีการปฏิบัติแต่ละอย่างแต่ละอย่าง เช่น ทุกข์ หน้าที่ของเฮาต่อความทุกข์ พระพุทธเจ้าบอกว่า ทุกข์นั้นมีไว้ให้เห็น ไม่ใช่มีไว้สำหรับเป็น เวลาตุ๊กข์เกิดขึ้นเนี่ย พระพุทธเจ้าบอกว่าต้องฮู้คิงก่อนว่า เออ ความตุ๊กข์เกิดขึ้นแล้ว แต่จะไปฟั่งตุ๊กข์กับมันเตื้อ อย่าไปฟั่งตุ๊กข์กับมันเตื้อ นะ ตุ๊กข์เนี่ย เฮาฮู้ว่ามันเป๋นตุ๊กข์ก็ปอ แต่อย่าเข้าไปเป๋นตุ๊กข์ อันนี้คือหลักการของมัน สอง สมุทัย คือเหตุเกิดของปัญหา อันได้แก่อวิชชาหรือว่าตัณหา พระพุทธเจ้าเปิ้นตรัสว่า จะต้องปหานะ คือทิ้งสมุทัย ละสมุทัย นะ บ่เอาสมุทัย นะ นิโรธคือความดับทุกข์ ต้องไปหื้อถึง ต้องทำหื้อแจ้ง มรรคะคือข้อปฏิบัติเพื่อนำไปสู่ความดับทุกข์ จะต้องทำหื้อมันเกิด จะต้องปฏิบัติ อันนี้คืออริยสัจสี่ คือสิ่งที่พระพุทธเจ้าตรัสรู้นะฮะ นอกจากนั้นท่านผู้ฟัง พระพุทธเจ้าทรงสอนเรื่องอะไร คือพระพุทธเจ้าสอนอะหยัง แน่นอนว่าสิ่งที่พระพุทธเจ้าสอนเนี่ย ก็คงจะหนีบ่ไก๋นักจากสิ่งที่พระพุทธเจ้าฮู้ เพราะว่าเฮาจะสอนได้ก็ต่อเมื่อเฮาฮู้ เฮาฮู้สิ่งใดเฮาก็สอนสิ่งนั้นนะฮะ พระพุทธเจ้าทรงสอนสองเรื่อง คือตุ๊กข์และความดับตุ๊กข์ ถ้าเฮาสังเกตพุทธศาสนา เฮาจะเห็นสองอย่างนี้เลย อันแรกเรื่องของตุ๊กข์ พระพุทธเจ้าก็สาธยายตุ๊กข์ว่าก๋านเกิดเป๋นตุ๊กข์เน่อ ก๋านแก่เป๋นตุ๊กข์เน่อ ก๋านเจ็บ ก๋านต๋าย ก๋านพลัดพรากจากสิ่งตี้เป๋นตี้ฮักตี้ปอใจ๋ ก๋านประสบกับสิ่งตี้บ่เป๋นตี้ฮักตี้ปอใจ๋ ก๋านปรารถนาสิ่งใดบ่ได้สิ่งนั้นก็เป๋นตุ๊กข์ ความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ โดยเฉพาะช่วงเนี้ยตุ๊กข์ ตุ๊กข์เพราะบรรยากาศหมอกควันไฟป่า ตุ๊กข์เพราะว่าอากาศมันฮ้อน ตุ๊กข์เพราะว่าข้าวของเครื่องใจ๊มันแปง โดยเฉพาะน้ำมัน มันขึ้นราคามันแปง ก๋านเมืองก็ยังบ่เสถียรนะฮะ นะ แล้วก็เศรษฐกิจก็ทรุดลง GDP ปี๋นี้โตประมาณ 1.5% นี่คือความลำบาก ก็คือความตุ๊กข์นะ แต่สุดซ้อยนะ หรือว่าตี้สุดของความตุ๊กข์เนี่ย พระพุทธเจ้าก็บอกว่า สังคิเตนะ ปัญจุปาทานักขันธาทุกขา ว่าโดยย่อแล้วก๋านเข้าไปอุปาทานยึดมั่นถือมั่น ว่าเป๋นตั๋วเฮา ว่าเป๋นของของเฮาเนี่ย มันเป๋นรากเหง้าตี้แต๊จริงของความตุ๊กข์ เพราะฉะนั้นถ้าเฮาปล่อยวาง เฮาบ่ยึดบ่ถือ เฮาก็บ่ตุ๊กข์ แต่ถ้าเฮายึดถือเมื่อใดเนี่ย เฮาก็จะตุ๊กข์ อันนี้คือรากเหง้าของความตุ๊กข์ ทีนี้ก๋านดับตุ๊กข์ก็คือก๋านปล่อยวาง ก๋านจะปล่อยวางได้ก็ต่อเมื่อเฮาจะต้องได้หันโลกต๋ามความเป๋นจริง ภาษาพระเปิ้นใจ๊กำว่า ยถาภูตญาณทัสสนะ คือมองโลกต๋ามความเป๋นจริง คือมองว่าโลกเนี่ย นึ่ง มันเป๋นอนิจจัง บ่มั่นบ่เตี้ยง สอง ตุ๊กขัง ทนอยู่ในสภาพเดิมได้ยาก สาม อนัตตา บ่ใจ้ตั๋ว บ่ใจ้ตน บ่สามารถตี้จะบังคับบัญชาได้ เมื่อเฮาหันโลกเป๋นอย่างอี้ หันทุกสรรพสิ่ง ตึงตั๋วเฮา ตึงตั๋วคนอื่น ตึงสิ่งใหญ่น้อยรอบตั๋วเฮา เฮาหันว่ามันเป๋นอย่างอี้ เฮาก็เบื่อหน่าย เฮาก็จะคลายก๋านยึดถือ เมื่อบ่ยึดถือตุ๊กข์ก็บ่มีนะ อันนี้คือสิ่งตี้พระพุทธเจ้าสอน พระพุทธเจ้าจะสอนอยู่สองเรื่อง ถ้าจะสรุปประมวลคำสอนของพระองค์เนี่ยนะ ออกมา มันจะได้อยู่สองเรื่อง ก็คือตุ๊กข์และความดับตุ๊กข์นะฮะ ทีนี้ท่านผู้ฟัง สิ่งตี้พระพุทธเจ้าเปิ้นสอนแถมอันนึ่งซึ่งเป๋นหลัก ก็คือหื้อเปิ้งตั๋วเก่า บ่ใจ้ไปเปิ้งเตวดานะ บ่ใจ้หื้อเฮาไปเปิ้งโจคชะตาราศี บ่หื้อเฮาไปเจื้อเรื่องดวงดาวฤกษ์ยาม นี่คือกำสอนของพระพุทธเจ้าท่านผู้ฟัง แต่วันเนี้ยสิ่งเหล่านี้บ่ได้เอามาปฏิบัติใจ๊ในฐานะตี้เฮาเป๋นชาวพุทธ เปิ้นหื้อเปิ้งตั๋วเก่า เฮาก็ไปไหว้เจดีย์อ้อนวอน เอาขอนั่นขอนี่ ร่ำรวยมีสุข บนบานศาลกล่าวเนี่ย มันขัดหลักคำสอนของพระพุทธศาสนา อันตี้สอง บ่ได้เปิ้งเตวดานะ คือฮีต วิถีของเตวดาเปิ้นก็มีอยู่เป๋นไปของเปิ้น และตี้สำคัญตี้สุดเปิ้นก็มีตุ๊กข์ของเปิ้นนะ เปิ้นก็มีความลำบากของเปิ้น เพราะฉะนั้นเนี่ย ต่างคนต่างตุ๊กข์ลูก เฮาเป๋นมนุษย์เฮาก็ตุ๊กข์ เตวดาเปิ้นเป๋นเตวดาเปิ้นก็ตุ๊กข์ เพราะว่ามันก็ต้องวนเวียนอยู่ในวัฏสงสารเวียนว่ายต๋ายเกิดนะ บ่ใจ้ว่าไปเป๋นเตวดาแล้วจะสุขสบาย บ่มีตุ๊กข์อะหยังเลยเนาะ มันมีหมดบุญเนาะ ท่านผู้ฟังนะ มันมีหมดบุญนะฮะ มันก็เมื่อหมดบุญแล้ว มันก็ต้องตกมาเป๋นมนุษย์ ตกมาเกิดเป๋นมนุษย์ ตกมาเกิดเป๋นสัตว์เดรัจฉาน ตกไปเกิดเป๋นเตวดา ตกไปเกิดเป๋นเปรต ตกไปเกิดเป๋นพรหมเนี่ย เวียนว่ายต๋ายเกิดกั๋นอยู่แบบนี้นะฮะ เพราะฉะนั้น โอ้ แตนตี้เฮาจะไปเปิ้งเปิ้น แล้วเปิ้นก็จะบ่มีเวลามาหื้อเฮา เพราะความตุ๊กข์ของเปิ้นก็มี เพราะฉะนั้น อัตตาหิ อัตตโน นาโถ เนาะ ตนแลเป๋นตี้พึ่งของตน แต่ว่าเตวดาเนี่ยเปิ้นหื้อเฮาเคารพ เคารพทำไม เพราะว่าคนตี้จะไปเกิดเป๋นเตวดาได้เนี่ย สิ่งนึ่งตี้เปิ้นต้องมีก็คือหิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกั๋วต่อบาป เนี่ย อันนี้เป๋นเทวตาธรรม เป๋นธรรมะของเตวดา ใผใค่เป๋นเตวดาเนี่ยบ่ยาก ต้องมีหิริ ความละอายแก่ใจ๋ ต้องมีโอตตัปปะ ความเกรงกั๋วต่อบาป แต่ตึงวันเนี่ย ไอ้สองตั๋วเนี่ย ท่านผู้ฟัง มันบ่มีในผู้คนนะ หรืออาจจะมีน้อยมากในผู้คน หลายคนก็บอกว่าด้านได้อายอดเนี่ย นี่คือสิ่งนึ่งตี้เฮาจะต้องมองความเป๋นเตวดาก็คือหิริและโอตตัปปะ แถมอันนึ่งบ่หื้อไปเจื้อเรื่องของโจคชะตาราศีดวงดาวฤกษ์ยามนะ แต่ว่าบ้านเฮาเมืองเหนือเนี่ย เฮาใส่ใจ๋กับเรื่องอย่างนี้ โดยเฉพาะก๋านเผาศพ วันดีวันเสีย แต่ถ้าเฮามองโลกหื้อกว้างขึ้น เฮามองพุทธศาสนาในประเทศไทย เฮาเห็นอย่างเช่นวัดธาตุทอง ก็เปิ้นก็เผาวันใดก็ได้ แล้วก็วัดธาตุทองเนี่ยมีเมรุนักหลายเมรุ เผาตึงวันนะ วันละห้าหกศพ เผาหลายเมรุ เผาหลายศาลานะ หลายศพ วิถีชีวิตเปิ้นก็เจริญขึ้นนะ เปิ้นอยู่ในเวียงกรุงเทพฯ แต่บ้านเฮาเนี่ย จะเผาเตื้อนึ่งต้องไปดูฤกษ์ยาม ณ วันนี้เศรษฐกิจมันบ่เอื้อเนาะ ว่าตี้เฮาจะเยียะแบบนั้นได้แล้ว เพราะฉะนั้นเนี่ย ไอ้เรื่องวันเวลาดีบ่ดีเนี่ย อาจจะต้องตัดออก เอาฤกษ์ยามความพร้อมตี้พระพุทธเจ้าได้ตรัสไว้มาใจ๊ นะ เวลาพร้อมเมื่อใดเฮาก็ทำเมื่อนั้นนะฮะ อันเนี้ยมันจ๋ำเป๋นจะต้องมาชำระหื้อมันมีทิศทางในก๋านทำตี้มันถูกต้องในยุคปัจจุบัน อาจจะเอาฮีตบ่าเก่ามาผสมพ่อง เพราะว่าบางอย่างมันงาม ไอ้ฮีตบ่าเก่าโบราณตี้คนบ่าเก่าโบราณเปิ้นทำเนี่ยงาม แต่ว่า ณ วันเนี้ย คนเองเอาความงามนั้นมาเป๋นเรื่องของความเจื้อ มากดข่มกั๋นไว้ เอามาเป๋นธุรกิจเงินทอง แสวงหาเงินทองเข้าตั๋วเก่า อย่างเงี้ย เพราะฉะนั้นมันต้องปรับเรื่องนี้นะฮะ เรื่องฤกษ์ยามวันเวลา พุทธศาสนาถ้าเฮาเป๋นชาวพุทธตี้แท้จริงเนาะ พุทธเจ้าเปิ้นบ่หื้อเจื้อเรื่องหมู่นี้ เปิ้นหื้อเจื้อตั๋วเองนะ ทำตั๋วเองหื้อเป๋นตี้พึ่ง พึ่งตั๋วเอง แล้วก็เป๋นตี้พึ่งของคนอื่น สามกำนี้ท่านผู้ฟัง ทำตนเองหื้อเป๋นตี้พึ่ง เนี่ยอย่างใดอะ ก็เอาธรรมะของพระพุทธเจ้ามาปฏิบัติเนาะ อันเนี้ยคือก๋านทำตั๋วเองหื้อเป๋นตี้พึ่งนะฮะ แล้วก็เปิ้งตั๋วเก่ากับเนี่ย อย่าไปเปิ้งสิ่งศักดิ์สิทธิ์ เปิ้งอิทธิฤทธิปาฏิหาริย์ เปิ้งเจดีย์พระเจ้า นะ อย่างหมู่นี้พุทธศาสนาเปิ้นปฏิเสธ บ่หื้อเปิ้ง เปิ้งก็เปิ้งตั๋วเก่า เพราะว่าเฮาทำตั๋วเองหื้อเป๋นตี้พึ่ง โดยก๋านเอาธรรมะมาปฏิบัติใจ๊แล้ว หลังจากนั้น เฮาก็เปิ้งตั๋วเก่า เมื่อเปิ้งตั๋วเก่าได้ระยะนึ่ง ก็เป๋นตี้เปิ้งหื้อกับคนอื่นนะ เป๋นตี้พึ่งหื้อกับผู้อื่น หื้อคนอื่นมาเปิ้งเฮา นี่คือหลักการของพระพุทธศาสนานะฮะ แหมอันนึ่งตี้พระพุทธเจ้าเปิ้นสอน ก็คือเรื่องของไตรลักษณ์ ท่านผู้ฟัง เฮาอาจจะได้ยินเนาะ โดยเฉพาะปี้น้องลำปางนะ ตี้อยู่ลำปาง เฮาอาจจะได้ยินกำว่าไตรลักษณ์นะฮะ ไตรลักษณ์นี่ก็เป๋นตี้อยู่ของหลวงป้อเกษม เขมโก ซึ่งเป๋นพระอริยะเจ้าตี้คนลำปางเคารพนับถืออย่างมาก แต่ถ้าเฮาไปถอดรหัส ตี้อยู่ของหลวงป้อเกษม ก็คือสุสานไตรลักษณ์ มันจะได้ข้อคิด ขออภัยท่านผู้ฟัง มันจะได้ธรรมะจากตรงนี้ โดยเฉพาะสุสานไตรลักษณ์ มันจะมีสองกำเนาะ อาจจะสามกำด้วยซ้ำไป นึ่ง สุสาน ซึ่งแปลว่าป่าเหี้ยว บ้านเฮาฮ้องว่าป่าเหี้ยว คนภาคกลางเปิ้นฮ้องว่าสุสาน อันตี้สอง ไตรลักษณ์นะฮะ ไตรก็คือสาม ลักษณ์ก็คือลักษณะสาม สุสานไตรลักษณ์ก็คือป่าเหี้ยวตี้มันมีลักษณะสามอย่างนะ อันนี้คือสุสานไตรลักษณ์ และลักษณะสามอย่างนี่คืออะหยัง ต้องบอกกับญาติโยมท่านผู้ฟังก่อนว่า ทั้งสามอย่างเนี้ย สามอย่างตี้จะอู้เนี่ย มันเป๋นสัจธรรม เป๋นความจริงของโลกและชีวิต และเป๋นสิ่งตี้เฮาจะต้องเข้าไปฮู้มัน เมื่อเฮาฮู้มันแล้ว เฮาก็จะสามารถปล่อยได้ เฮาก็จะสามารถปลงได้ เฮาก็จะสามารถวางได้ ใจ๋ก็จะสุขสงบนักขึ้นนะฮะ บ่ยึดถือ ยิ่งเฮาละความยึดถือได้เต้าใดเนี่ย ความสุขมันก็จะเพิ่มขึ้นนะ อย่างสุสานไตรลักษณ์เปิ้นแสดงถึงลักษณะสามอย่างของสรรพสิ่ง อันแรกก็คืออนิจจัง ความบ่มั่นบ่เตี้ยงนะ อันตี้สองคือตุ๊กขัง ก๋านทนอยู่ในสภาพเดิมได้ยาก อันตี้สามคืออนัตตา ความบ่ใจ้ตั๋วบ่ใจ้ต๋น บ่สามารถตี้จะบังคับบัญชาได้ แล้วก็แหมสูตรนึ่งนะ เอาสั้นๆ ง่ายๆ ก็คือ นึ่ง เกิดขึ้น สอง ตั้งอยู่ สาม ดับไป คือสรรพสิ่งบนโลกเนี้ยเป๋นแบบนี้ นึ่ง อนิจจัง บ่มั่นบ่เตี้ยง สอง ตุ๊กขัง ทนอยู่ในสภาพเดิมได้ยาก สาม อนัตตา บ่ใจ้ตั๋วบ่ใจ้ต๋น บ่สามารถตี้จะบังคับบัญชาได้ ทุกอย่างบนโลกนี้เป๋นแบบนี้ทั้งนั้น เป๋นแบบนี้ทั้งหมด แต่ตี้ผ่านมาเฮาบ่เกยได้เฮียนฮู้ เฮาบ่เกยได้ศึกษา เฮาบ่เกยได้ทำความเข้าใจ๋เรื่องแบบนี้นะฮะ เฮาอาจจะเป๋นชาวพุทธตี้อยู่กับวัฒนธรรมประเพณีตี้ดีงามตี้บรรพบุรุษเปิ้นวางไว้ มันทำหื้อเฮาใจ๋จุ่มใจ๋เย็นนะ วิถีชีวิตดีนะฮะ แต่ว่าก๋านทำแบบนั้นเนี่ย ถ้าเกิดเฮาได้สิ้นบุญไป เฮายังบ่ได้เข้าใจ๋ในเรื่องไตรลักษณ์ เฮายังบ่ได้ปฏิบัติ หื้อเฮาได้หันไตรลักษณ์ หรือว่าหันโลกต๋ามความเป๋นจริง เฮาก็ต้องเวียนว่ายต๋ายเกิด ท่านผู้ฟัง แต่ถ้าเฮาไปดูไตรลักษณ์เนี่ย เฮาเข้าใจ๋ไตรลักษณ์เนี่ย ก๋านเวียนว่ายต๋ายเกิดมันก็จะสั้นลงนะ มันก็จะตัดเส้นทางก๋านเวียนว่ายต๋ายเกิด เพราะว่าป๋ายสุดยอดของพุทธศาสนาเนี่ย เปิ้นอู้เถิงเรื่องของก๋านบ่เกิด ทำไมเถิงอู้เถิงเรื่องของก๋านบ่เกิด ท่านผู้ฟัง เพราะว่าพุทธเจ้าออกบวชเพราะหันสัจธรรม พุทธเจ้าเนี่ยออกบวชเพราะหันสัจธรรม เลยออกบวช เฮาลองไปอ่านพุทธประวัติ เฮาจะหันตั๊ดนี้เลย ถ้าย้อนไปในสมัยพุทธกาล ในสมัยตี้พระพุทธเจ้ายังมีพระชนมชีพอยู่ พราหมณ์เปิ้นมาทำนายดวงชะตาของพระราชโอรส ก็คือพระพุทธเจ้า สมัยตี้พระองค์นั้นเป๋นละอ่อนน้อยเกิดใหม่ มีพราหมณ์แปดท่านไปทำนายดวงชะตา เจ็ด ซึ่งเป๋นพราหมณ์อาวุโส เปิ้นก็ทำนายว่า โอ้ ละอ่อนคนนี้มีสองตางเน่อ นึ่ง ถ้าเปิ้นบ่ออกบวชเป๋นตุ๊เจ้า เป๋นนักบวชนี่นะ สมัยแต่ก่อนเปิ้นฮ้องว่าสมณะ บ่ได้ออกบวชเป๋นสมณะ เป๋นปริพาชก ก็จะได้เป๋นพระมหากษัตริย์ตี้ยิ่งใหญ่พระองค์นึ่ง อันแรกเลย เปิ้นทำนาย เจ็ดคน อันตี้สอง ทำนายว่าถ้าออกบวชนะ ก็จะได้เป๋นศาสดาของศาสนานึ่งในโลกตี้ยิ่งใหญ่นะฮะ ทีนี้พระราชบิดา พระราชมารดา ซึ่งพระราชมารดาเปิ้นเสียแล้ว เปิ้นก็เอาแหมคนนึ่งขึ้นมาเป๋นแตนเนี่ย สองคนนี้ก็เลยห่วงว่า เจ้าชายสิทธัตถะนี่บ่ลางจะหนีไปบวชเหียละก้า ก็เลยปากั๋นกล่อมนะ หื้ออยู่กับโลกิยะ โลก ความสนุกสนานเพลิดเพลิน กิ๋นกามเกียรติ ต๋ามกระแสโลกนะฮะ บ่หื้อเจ้าชายสิทธัตถะเนี่ยออกบวช แต่มีอยู่วันนึ่งจับพลัดจับผลู เจ้าชายสิทธัตถะก็อยากจะเสด็จไปประพาสพระนคร ประพาสเมือง ไปแอ่วผ่อบ้านเมือง แต่ปกติเนี่ยเวลาไปกับพระราชบิดาเนี่ย บ้านเมืองมันจะถูกจัดสรรปั๋นแต่ง เอาสิ่งของตี้มันบ่ดี เอาคนตี้พิกลพิการเจ็บป่วยโน่นนี่นั่น เอาไปไว้ตี้อื่น เอาไปไว้ตางหลัง ตางหน้ามันก็จะมีแต่ความสวยความงาม ดูแล้วมันละลื่นหูละลื่นต๋านะ อันเนี้ยสมัยตี้ไปกับพระราชบิดานะฮะ แต่พอออกมานะ กับนายฉันนะและม้ากันทกะ ออกไปผ่อกอยบ้านเมือง ก็ไปเห็นความเป๋นจริงของโลกและชีวิต ก็คือไปเห็นคนแก่นะ ไปหันคนเจ็บ ไปหันคนต๋ายเนาะ แล้วก็ท้ายตี้สุดไปหันสมณะ ไปหันนักบวช ทีนี้ไปหันคนแก่ก็ถามนายฉันนะว่า อันนั้นใผนะ นายฉันนะก็บอกว่าคนแก่นะ พระองค์ก็ต้องเป๋นแบบนั้น ไปหันคนเจ็บนอน ฮ้องครางโอยโอยอายอายอี้นะ อันนั้นใผอะ ฉันนะก็บอกว่า อันนั้นคนเจ็บนะ พระองค์ก็ต้องเป๋นแบบนั้น ท้ายตี้สุดไปหันคนต๋าย ก็ถามนายฉันนะแถมว่า อันนั้นใผ ก็คนต๋ายนะกะ พระองค์ก็ต้องเป๋นแบบนั้น โอ้ เฮาจะต้องเป๋นแบบนี้กะ อันนี้คือจิตสำนึกตี้มันเกิดขึ้นในขณะนั้น ทีนี้ เมื่อไปแหมหน้อยนึ่ง ก็ไปหันนักบวชนะ ไปหันนักบวช ไปหันตุ๊เจ้า เออ อันนั้นใผอะ นายฉันนะก็บอกว่า อันนั้นพระ เปิ้นออกบวช เปิ้นสละบ้านเรือน สละยศตำแหน่ง สละทรัพย์สินเงินทอง ออกบวชเพื่อแสวงหาสัจธรรม แสวงหาโมกขธรรมตี้มันยิ่งใหญ่ ตี้ทำหื้อกิเลสโลภโกรธหลงมันบ่มี แล้วก็นำไปสู่ก๋านหลุดป๊นจากก๋านเวียนว่ายต๋ายเกิด พุทธเจ้าก็หันตางนะว่า เออ ตางนี้ถ้าจะเน็ต ตางนี้ถ้าจะดีนะ เพราะว่าเกิดก็ต้องแก่ ก็ต้องเจ็บ ก็ต้องต๋าย เป๋นอย่างนี้ แต่ว่าต๋อนนั้นพระองค์ยังบ่ฮู้เตื้อว่า อะไรเป๋นสาเหตุของก๋านแก่ อะไรเป๋นสาเหตุของก๋านเจ็บ อะหยังเป๋นสาเหตุของก๋านต๋าย ยังบ่ฮู้เตื้อ อาจจะฮู้ แต่อาจจะยังบ่เข้าใจ๋ชัดแจ้งนะฮะ แต่บ่กองปิ๊กไปตี้พระราชวัง ไปหันพระนางพิมพายโสธรา นะ หื้อกำเนิดพระราชโอรส ซึ่งมันเป๋นของพระองค์เองนะฮะ เจ้าชายสิทธัตถะก็เข้าใจ๋เลยว่า อ๋อ ก๋านเกิดเนี่ย มันนำไปสู่ก๋านแก่เนาะเนี่ย นำไปสู่ก๋านเจ็บ นำไปสู่ก๋านต๋าย นะ ถ้าเฮาบ่เกิด เฮาก็บ่ต้องมาแก่ เฮาก็ต้องมาบ่เจ็บ เฮาก็บ่ต้องมาต๋ายแล้วเนี่ย ตัดโดยก๋าน ขณะเวลานั้นเนี่ย ก็เลยตัดสินใจ๋จะออกบวช เพราะว่าหันละสมณะนักบวชนี่คือตางตี้มันถูกต้องนะฮะ ก็ออกบวช ถ้าเฮาฟัง เฮาเฮียนฮู้เนื้อหาแบบนี้ หลายคนก็มองว่ามันอาจจะบ่ค่อยเนียน ใผตี้มันจะบ่ฮู้ว่าคนเจ็บ คนแก่ คนต๋ายอย่างนี้เนาะ นะฮะ แต่เรื่องราวมันเป๋นแบบนั้น ทีนี้เมื่อพระองค์หันแบบนั้นแล้วเนี่ย ก็อยากจะหนีจากก๋านเกิดอะ นะ หนีจากก๋านเกิด เนี่ยคือพุทธศาสนามันมีเก๊า มันมีป๋าย นะ ท้ายสุดของมันอย่างนี้ ท้ายสุดก็คือว่านำไปสู่ความไม่เกิด ก็คือนิพพาน คือก๋านดับ ก๋านเย็น ก๋านสงบใจ๋ นะ โดยก๋านถ่ายถอนก๋านยึดถือ จะบ่เกิดได้เนี่ย ก็ต่อเมื่อเฮาบ่ยึดถือ เมื่อบ่ยึดบ่ถือแล้วเนี่ย เฮาก็บ่ตุ๊กข์กับมัน แต่ว่าถ้าเฮายึดถือแล้วเนี่ย ความตุ๊กข์มันก็จะเกิดขึ้น พุทธเจ้าได้เข้าใจ๋หลักก๋านนี้ แต่ว่ายังบ่ชัดเจนเตื้อ ก็ไปเฮียนฮู้กับครูบาอาจ๋ารย์หลายผู้หลายคน จ๋นกระทั่งพลิกผันมาทดลองก๋านทรมานต๋นหื้อลำบาก เพราะว่าความเจื้อของคนอินเดียในสมัยโบราณเนี่ย มันมีแนวคิดว่าร่างก๋ายมันเป๋นตุ๊กข์ ร่างก๋ายมันเป๋นกิเลสนะ เพราะฉะนั้นทรมานร่างก๋ายเนี่ย กิเลสมันจะได้เหือดแห้งอย่างเงี้ย ทีนี้พระองค์ก็ลองทดลองทำอยู่ประมาณ 6 ปี๋ แต่ปรากฏว่ามันบ่ได้ผลนะฮะ มันบ่ได้ผล พระองค์ก็เลยหันมาฉันภัตตาหาร โดยนางสุชาดานำข้าวมัทุปายาสไปถวายต๋อนนั้นนะฮะ พระองค์ก็ฉันหมดเสร็จแล้วก็มาฝึกหัดทางใจ๋ใต้ต้นศรีมหาโพธิ์นะ จ๋นกระทั่งบรรลุ คือได้เข้าใจ๋สัจธรรม คือหันโลกต๋ามความเป๋นจริง ก็คือหันก๋านเกิดขึ้น หันก๋านตั้งอยู่ หันก๋านดับไป หันความบ่มีตั๋วบ่มีต๋น บ่มีตี๋นมีตั๋ว บ่เป๋นชิ้นเป๋นอัน บ่มีอะหยังตี้จะหื้อน่ายึดน่าถือ ก็นำไปสู่ก๋านปล่อยวางนะ ในเมื่อปล่อยวางแล้วปุ๊บ จิตมันก็หลุดพ้นจากก๋านยึดถือ ตุ๊กข์ตี้มันมีอยู่มันก็ดับสูญนะ นิพพานก็เป๋นเป้าหมายหื้อเข้าถึงได้ อันนี้คือสิ่งตี้พระพุทธเจ้าได้เข้าใจ๋ แล้วก็ได้เอามาสอน เอามาบอกกับเฮา แต่ว่าในโลกวันนี้ ประเทศไทยมันถูกปกคลุมไปด้วยผีมาก่อน ก่อนตี้พุทธศาสนา ก่อนตี้ศาสนาพราหมณ์จากอินเดียจะเข้ามานะฮะ หลังจากตี้ผีเข้ามาก่อน หรือมีอยู่ก่อนแล้ว คนเปิ้นนับถือผี โดยเฉพาะคนล้านนาเนาะ ผีย่า ผีหม้อข้าวไหนึ่ง ผีน้ำบ่อ ผีหัวคันได ผีฮั้ว ผีนั้นผีนี้หมดอะนะฮะ แต่ว่าเปิ้นนับถืออย่างนึ่งก็คือว่า ผีเหล่านั้นเป๋นฮีตในก๋านตี้จะก๋ำกับพฤติกรรมของคนนะ อย่างเช่น ยุบแขน ยุบมือ ยุบนั้นเสียผี บ่ควรจะไปแตะต้องกั๋น ป้อจายแม่ญิงอย่างเงี้ย อันนั้นเป๋นฮีตตี้ดี โดยเอาผีมาเป๋นตั๋วกั๋นนะ แต่ว่าวันเนี้ยผีเอาบ่อยู่แล้วท่านผู้ฟัง มันไปไก๋กว่าผีนะ ยุคนี้นะ มันไปไก๋กว่าผีนะฮะ เนี่ยคือสิ่งตี้เฮาหันจากพุทธประวัติ แล้วก็เป๋นสิ่งตี้พุทธเจ้าพระองค์ได้เข้าถึงนะฮะ แหมอันนึ่ง นอกจากไตรลักษณ์ ซึ่งเป๋นหลักธรรมคำสอนของพุทธศาสนาแล้ว แหมอันนึ่งก็คือไตรสิกขา ก็คือก๋านศึกษาสามอย่าง เหมือนตี้อาตมาภาพได้กล่าวไป ก็คือนึ่งเรื่องของศีล สองเรื่องของสมาธิ สามเรื่องของปัญญา นะฮะ ย้อนไปแหมกำนึ่ง พุทธศาสนาเปิ้นปฏิเสธนะ เปิ้นบ่เอาเรื่องอิทธิฤทธิปาฏิหาริย์ มันมีอยู่ครั้งนึ่งตี้พระปิณโฑนะฮะ ซึ่งเปิ้นมีฤทธิ์มีเดช แล้วคนอินเดียสมัยแต่ก่อนเนี่ย เปิ้นก็เอาไม้ไผ่มามัดกับบาตร ห้อยขึ้นไว้ตังบนสูงๆ แล้วก็ท้าทายว่า ถ้าพระอรหันต์มีแต๊ เหาะขึ้นไปเลย เนี่ยนะ ขึ้นไปเอาบาตรนั้นมานะ บาตรนั้นก็เป๋นบาตรแก่นไม้จันทน์นะ ถ้าเหาะขึ้นได้นี่จะนับถือละ นี่เนาะ มันถ้าจะบ่มีใผละก้า นี่เนาะ ปรากฏว่าพระปิณโฑเปิ้นเหาะขึ้นไปเอานะ ลงมา แล้วเรื่องราวเนี่ยไปเถิงพระพุทธเจ้า พุทธเจ้าเปิ้นก็เลยเรียกมาตำหนิ นั่นแสดงว่าฤทธิ์เดชตี้พระทำ พระแสดงเนี่ย พุทธเจ้าเปิ้นปฏิเสธบ่หื้อ เปิ้นห้ามบ่หื้อทำนะฮะ แต่ว่าวันเนี้ยก๋ายเป๋นว่า พระเนี่ยไปแสดงความศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ เพื่อหวังเรื่องของลาภสักการะ ทั้งๆ ตี้เป๋นสิ่งตี้พระพุทธเจ้าเปิ้นห้าม บ่หื้อเยียะ บ่หื้อทำนะฮะ เนี่ยเฮาต้องเป๋นชาวพุทธเข้าใจ๋กรณีอย่างนี้นะ ทีนี้เมื่อแสดงฤทธิ์เดชแล้วเนี่ย พุทธเจ้าเปิ้นกังวลว่าคนจะไม่เห็นความสำคัญของคำสอน แต่จะไปติดตี้ฤทธิ์เดชนั้น แล้วก็ฤทธิ์เดชเนี่ยมันบ่ได้เป๋นตางป๊นตุ๊กข์ มันบ่ได้นำไปสู่ความป๊นนะฮะ มันเป๋นความอัศจรรย์ทางใจ๋และเกิดศรัทธาของผู้คน พุทธเจ้าก็เลยห้ามพระทำ ถึงแม้ว่าจะมีจะเป๋นก็ห้ามทำ ซ้ำบ่มีบ่เป๋น บ่มีฤทธิ์บ่มีเดชเหนือบุคคลทั่วไป แต่ไปอวดอ้างว่ามีว่าเป๋น เช่น ไปตั๊กตายคนอื่นนะ เปิ้น คนโยมจะมีเคราะห์เน่อ อนาคตจะเป๋นอั้นเป๋นอี้ อดีตจะเป๋นอย่างนั้นอย่างนี้ อันนี้เสี่ยงต่อก๋านตี้จะขาดจากความเป๋นพระภิกษุ ในกรณีผิดปาราชิกข้ออวดอุตริมนุษยธรรม คืออวดว่าตั๋วเองเนี่ยมีสิ่งอัศจรรย์พันลึก มีสิ่งตี้คนอื่นเปิ้นทำบ่ได้นะ แต่เฮาทำได้ อย่างเงี้ย อย่างเงี้ย เนี่ยคือความเสี่ยง ณ วันเนี้ยชาวพุทธเฮาเองก็จ๋ำเป๋นต้องจ้วยกั๋นผ่อกอยเนาะ แล้วก็ถ้าเป๋นไปได้เนี่ย หลีกเว้น บ่ไปสนับสนุนสิ่งเหล่านี้ เพราะว่ามันบ่ได้นำไปสู่ความดับตุ๊กข์ มันบ่ได้นำไปสู่ความป๊นตุ๊กข์นะฮะ แต่ก๋านตี้ทำหื้อจาวบ้านมาปฏิบัติต๋ามหลักของไตรสิกขา ก็คือเรื่องของศีล เรื่องของสมาธิ เรื่องของปัญญาเนี่ย อันเนี้ยมันเป๋นสิ่งตี้พระหลายรูป ครูบาอาจ๋ารย์หลายรูปก่ำลังทำกั๋นอยู่ ปี้น้องในอำเภอฝาง ในอำเภอไชยปราการ ตี้จริงต้องชื่นชมปี้น้องตางฝาง ตางไชยปราการ อาตมาภาพได้ไปผ่อในเฟซบุ๊กนะ มีเวลานะ เปิดนั่งรถนะ ก็เปิดดู ไปร่วมอนุโมทนากับเปิ้น เปิ้นทำก๋านปฏิบัติศีลปฏิบัติธรรม นุ่งขาวห่มขาว ไปวัดไปวาเนี่ย ท่านผู้ฟัง สุดแรงนะ ตึงในพรรษา ตึงออกพรรษา เฮาจะหันคนตี้อำเภอฝาง อำเภอไชยปราการ แต่ตี้จริงตี้อื่นก็อาจจะมี แต่ยังบ่ค่อยหัน ทุกวันพระวันศีล เปิ้นบ่นับว่าจะเข้าพรรษาออกพรรษา คนก็ไปนะ ไหว้พระฮับศีล นั่งสมาธิ ฟังธรรมเอียด อันนี้คือน่าชื่นชมเป๋นอย่างมากนะฮะ เป๋นสิ่งตี้ควรทำ เป๋นสิ่งตี้ฮักษาไว้ซึ่งพุทธศาสนา ฮักษาไว้ซึ่งฮีตฮอยตี้บรรพบุรุษเนี่ยเปิ้นวางไว้นะฮะ แต่ตี้อื่นบ่ค่อยมีเลยบรรยากาศ หลายคนก็ยังมาจ่มว่า แม้แต่คนจะไปวัดไปวาวันพระวันศีลเนี่ย ยังมีน้อยเลยนะ มีบ่เยอะเลย นี่คือความต่างนะของศีลธรรม เพราะฉะนั้นอาตมาภาพนี่ก็พยายามทำทุกวิถีทางตี้หื้อโยมได้มาปฏิบัติต๋ามหลักการของศีลสมาธิปัญญา ซึ่งมันเป๋นหัวใจ๋ของพุทธศาสนา แหมอันนึ่ง ตี้พระพุทธเจ้าสอนก็มีอยู่สามระบบ เรื่องของปริยัติ เรื่องของปฏิบัติ แล้วก็เรื่องของปฏิเวธ ก็คือฮับผลจากก๋านศึกษาและก๋านปฏิบัตินั้น สามข้อเนี่ยก็เป๋นสิ่งตี้สำคัญนะ ปริยัติก็คือเฮียนฮู้กำสอนของพระพุทธเจ้า ซึ่งวันนี้มีกำสอนหลายสำนักนะ แต่ต้องตั้งเก๊าไว้อย่างอี้ก่อนว่า ถ้าสอนเรื่องความศักดิ์สิทธิ์อิทธิฤทธิ์ปาฏิหาริย์เนี่ย เฮาก็ต้องมองก่อนว่ามันบ่ใจ้เป๋นสิ่งตี้พระพุทธเจ้าเปิ้นสอน เพราะตะกี้ได้อู้แล้วว่า พระพุทธเจ้าเปิ้นปฏิเสธเรื่องฤทธิ์เดช เปิ้นปฏิเสธเรื่องเตวบุตรเตวดา ว่าบ่หื้อไปเปิ้งเปิ้น เปิ้นมีอยู่จริง หรือว่าบ่มีอยู่จริง เฮาก็บ่ต้องไปสนใจ๋หยังกับเปิ้นนัก เพราะเปิ้นมีความตุ๊กข์ของเปิ้น ตี้เปิ้นจะต้องจัดก๋านตั๋วเก่านะฮะ แต่เฮาเองก็มีตุ๊กข์ของเฮา เพราะฉะนั้น อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน อันนี้คือปริยัติ ศึกษาเฮียนฮู้ ศึกษาว่าพระพุทธเจ้าเปิ้นฮู้อะหยังนะ อย่างตี้อาตมาภาพได้กล่าวไว้ในเบื้องต้นว่า พระพุทธเจ้าได้ตรัสรู้อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค และอันนึ่งคือพระพุทธเจ้าเปิ้นสอนอะไร พระพุทธเจ้าเปิ้นสอนสองเรื่อง ก็คือเรื่องตุ๊กข์และความดับตุ๊กข์ วิธีก๋านในก๋านหันตุ๊กข์ นำไปสู่ก๋านดับตุ๊กข์ ก็คือต้องมาดูความจริงของชีวิตเฮา ว่าเถิงวันเนี้ยเฮายึดถือนัก เฮาก็ยิ่งตุ๊กข์นัก ยึดถือน้อยก็ยิ่งตุ๊กข์น้อย ถ้าปล่อยได้ ความตุ๊กข์ก็จะบ่มี อันนี้คือสิ่งตี้พระพุทธเจ้าสอน อันนี้คือปริยัติ เฮาต้องเฮียนฮู้สิ่งเหล่านี้ แต่เฮาสังเกตดูวัฒนธรรมประเพณีตี้เฮาทำนะฮะ มันบ่ได้ส่ง มันบ่ได้ยู้เฮาเข้าไปสู่ระบบนี้ คือเฮาเยียะไป ทำไป โดยตี้เฮาบ่ฮู้เถิงสาระสำคัญของมันว่าทำเพื่ออะไร แต่ ณ วันเนี้ยคนรุ่นใหม่ คนหนุ่มสาวเปิ้นพยายามตั้งคำถามว่า เอ๊ะ เฮาใส่บาตรเยียะหยัง เฮาทำบุญเยียะหยัง เฮาไปวัดเยียะหยัง เฮาต้องทำอย่างอี้ทำไม ทำไมเถิงทำแบบนี้ แบบนี้ แบบนี้ แต่ชาวพุทธเองเนี่ย ด้วยความตี้เยียะประเพณีวัฒนธรรมแบบนั้นมาตลอดชีวิต โดยไม่ตั้งคำถามเลย มันก็บ่สามารถตี้จะไปสื่อหื้อกับคนรุ่นใหม่ ลูกหลานต๋านเต้า ซึ่งเป๋นวัยรุ่นเข้าใจ๋ได้ เมื่อเขาบ่เข้าใจ๋ เมื่อเขาบ่ฮู้ เขาก็บ่อยากทำ บ่อยากเยียะ เพราะว่าคนรุ่นใหม่เนี่ย มันเกิดในยุคของก๋านเจริญรุ่งเรืองทางด้านวิทยาศาสตร์ ความเป๋นเหตุเป๋นผลเนี่ย มันอยู่ในตั๋วเขานะ เพราะฉะนั้น เวลามีเรื่องราวอะหยังเกิดขึ้น หรือมีอะหยังตี้มันเป๋นประวัติศาสตร์ มันมีฮีตฮอยตี้ปฏิบัติกั๋นอยู่เนี่ย มันธรรมดามากตี้คนรุ่นใหม่เปิ้นจะตั้งคำถาม อาตมาภาพบ่แปลกใจ๋ เพราะว่าในสมัยตี้อาตมาภาพอยู่วัดร่ำเปิง จังหวัดเจียงใหม่ เฮาก็สัมผัสกับฝรั่งนะ ชาวต่างประเทศ เปิ้นถามหมดอะ ท่านผู้ฟัง ถามว่าทำไมพระต้องโกนหัว ทำไมพระต้องโกนคิ้ว ทำไมพระต้องเอาผ้ามาใส่ แล้วผ้าของพระเนี่ย มันยังสีบ่เหมือนกั๋นนะ แล้วก็เอาสีอะหยังมาเยียะ โน่นนี่นั่น ทำไมต้องฉันสองมื้อ ทำไมอย่างนั้นอย่างนี้เนาะ เปิ้นก็ถาม ถาม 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 เฮาเลยชินกับก๋านถามของนักปฏิบัติธรรมชาวต่างประเทศ เสร็จแล้วก็ไปค้นคำตอบ บางทีก็ค้นมาแล้ว มาไว้ เก็บไว้นะ เพื่อเอามาตอบเขา แต่เฮามามองมุมกลับนะ ประเทศไทย เฮาเป๋นชาวพุทธมาตั้งแต่ก๋ำเนิด ชาวพุทธตี้มันเป๋นพุทธได้เนี่ย เฮาเป๋นพุทธได้ก็เพราะว่าเฮาสืบทอดมาจากป้อจากแม่ มาจากบรรพบุรุษ เขียนไว้ในบัตรประจำตั๋วประชาชน เขียนไว้ในสำเนาทะเบียนบ้านนะฮะ เฮาก็บ่ถาม แต่คนรุ่นใหม่เนี่ยเปิ้นถาม แต่ปัญหาก็คือว่า เราซึ่งเป๋นคนเฒ่าคนแก่เนี่ย ไม่สามารถจะให้คำตอบได้ เมื่อบ่หื้อคำตอบได้ บ่สามารถตอบได้เนี่ย ความสำคัญของก๋านทำเนี่ย มันก็บ่เกิดขึ้น อย่าไปลืมว่าพุทธศาสนานั้นเป๋นศาสนาตี้ลึกซึ้งนะ ท่านผู้ฟัง แต่ไม่ลึกลับนะฮะ เป๋นศาสนาตี้ลึกซึ้ง แต่บ่ลึกลับ แต่ตึงวันเนี่ย หลายผู้หลายคนก็พยายามทำหื้อศาสนา โดยเฉพาะพระพุทธศาสนาเนี่ยเป๋นศาสนาแห่งความลึกล้ำ แต่ไม่ลึกซึ้งนะ ลึกลับแต่บ่ลึกซึ้ง เพราะฉะนั้นเนี่ย พุทธศาสนาต้องเป๋นสิ่งตี้ง่าย ก็คือลึกซึ้งแต่ไม่ลึกลับ สามารถปฏิบัติ สามารถเข้าถึงได้นะฮะ อันนี้คือปริยัติ เมื่อเฮาเฮียนฮู้หมดแล้วว่าพุทธเจ้าสอนอะหยัง มีวิธีก๋าน ชาวพุทธมีวิธีก๋านปฏิบัติอย่างไรเนาะ เฮาก็เอามาปฏิบัติ แต่ว่าก๋านปฏิบัติเนี่ย เฮาหันน้อยมาก ตี้จริงเนี่ย ธรรมะของพุทธเจ้ามันบ่ได้อยู่เฉพาะแค่ในวัด แต่มันอยู่ทุกลมหายใจ๋ มันอยู่ทุกวิถีชีวิตในความเป๋นอยู่ของเฮาตลอดเวลา แต่หลายคนก็เวลาจะทำบุญ เวลาจะปฏิบัติธรรมก็เข้าวัด เมื่อเข้าวัดเสร็จแล้วจะออกวัด ก็เอาสิ่งตี้ครูบาอาจ๋ารย์เปิ้นสอน เอามาแขวนไว้ เอา เอามาวางไว้ในวัด บ่เอาไปใจ๊ตวย ตี้จริงเนี่ยมันต้องเอาไปใจ๊ตวย มันเถิงจะได้มรรคได้ผล มันเถิงจะได้จื้อว่าปฏิบัติ ก๋านปฏิบัติเนี่ยก็คือเอาธรรมะของพระพุทธเจ้ามาปฏิบัตินะฮะ เบื้องต้นเนี่ยเอาสามข้อนี้ก่อน เอาศีลมาปฏิบัติก่อน อันตี้สองเอาสมาธิมาปฏิบัติก่อน ตี้จริงดีนะท่านผู้ฟัง ก๋านทำสมาธิเนี่ยดีมากนะ ทำวันละอย่างน้อยก็ 20 30 15 นาที ทุกวัน มันจะทำหื้อความจ๋ำมันแม่น โรคอัลไซเมอร์นี่บ่ถามหาเลยนะ ทำหื้อใจ๋สงบ มีพลัง เพราะมันได้เคลียร์ใจ๋ตั๋วเก่านะ เอาปัญญามาใจ๊ ปัญญาก็จะมีสองอย่าง อันนึ่ง ปัญญาในเชิงเหตุเชิงผล พุทธศาสนาจะเริ่มต้นตี้เหตุผลก่อน เพราะสิ่งนี้มี สิ่งนี้จึงมี มันมีระบบของมันอย่างนั้น ทุกอย่างตี้เกิดขึ้นมาในชีวิตเฮาในฐานะตี้เฮาเป๋นชาวพุทธ มันบ่ได้เกิดขึ้นมาลอยๆ แต่มันมีเหตุ มันมีปัจจัยตี้ส่งต่อสืบทอดกั๋นมานะ เอาปัญญามาใจ๊อันแรก ปัญญาอันตี้สองคือก๋านหันโลกต๋ามความเป๋นจริง ภาษาพระเปิ้นใจ๊กำว่ายถาภูตญาณทัสสนะ ตี้เฮานั่งสมาธิเนี่ย ป๋ายสุดมันก็คือก๋านไปหันโลกต๋ามความเป๋นจริง เก๊าสุดมันก็คือทำหื้อใจ๋สุขสงบด้วยก๋านทำสมาธิ เมื่อเฮามีสมาธิแล้ว ใจ๋สุขสงบนิ่งแล้ว เฮาก็ไปผ่อสิ่งทั้งหลาย โดยเฉพาะตั๋วเฮาตี้มันกว้างศอกยาววาหนาคืบ หื้อหันเป๋นไตรลักษณ์นะ เมื่อหันเป๋นไตรลักษณ์ ก็จื้อว่าได้หันโลกต๋ามความเป๋นจริง ก็คือยถาภูตญาณทัสสนะ สิ่งเหล่าเนี้ย ก็คือศีล ก็คือสมาธิ ก็คือปัญญา เป๋นสิ่งตี้ชาวพุทธควรยึดถือไว้เป๋นแก่นสารของชีวิต เพราะว่ามันดำรงไว้ซึ่งความเป๋นพุทธ ถ้าเฮาอู้ว่าชาวพุทธคือบุคคลเช่นไรเนาะ มันก็จะสามารถตอบได้ง่ายๆ สั้นๆ ว่า ชาวพุทธก็คือคนตี้เอาคำสอนของพระพุทธเจ้า อันได้แก่ศีลไปปฏิบัติใจ๊ อันได้แก่สมาธิไปปฏิบัติใจ๊ อันได้แก่ปัญญาไปปฏิบัติใจ๊ หรือมีวิถีชีวิตตี้อยู่บนฐานของศีล บนฐานของสมาธิ บนฐานของปัญญา หลวงพ่อพุทธทาสเปิ้นย้ำเสมอ แล้วก็เปิ้นถอดเอาเรื่องของอิทธิฤทธิปาฏิหาริย์ เอาเรื่องของศักดิ์สิทธิ์ เอาเรื่องของก๋านดลบันดาลออกไปจากสารระบบของพุทธศาสนา ถ้าเฮาดูคำสอนของหลวงพ่อพุทธทาส เฮาจะหันชัดว่า อ๋อ เปิ้นสอนตรง เปิ้นสอนแต๊ เปิ้นสอนหื้อเข้าเถิงในสิ่งตี้พระพุทธเจ้าเปิ้นสอนจริง เปิ้นบ่เอาอะหยังมาหลอกมาล่อนะฮะ บ่จวนมาเยียะปู๋จาเตียน บ่จวนมาเยียะสืบชะต๋า บ่จวนมาทำโน่นนี่นั่น ซึ่งมันเป๋นพิธีกรรม ตี้จริงพิธีกรรมเหล่าเนี้ย ถ้าเยียะหื้อดี เยียะหื้อถูกต้อง มันก็จะดีไปอย่างนึ่งนะ เพราะว่า ณ วันนี้คนติดพิธีกรรมนะฮะ แต่ต้องปรับพิธีกรรม จะไปหื้อมันเยิ่นเย้อนะ จะไปหื้อมันหนักไปตางอิทธิฤทธิปาฏิหาริย์ หนักไปตางก๋านดลบันดาล เสกเป่าโน่นนี่นั่นอย่างเงี้ย บ่ควรตี้จะหื้อพุทธศาสนามันไปในลักษณะแบบนั้น แต่มันสามารถทำได้โดยก๋าน เอ้า หื้อกำลังใจ๋กั๋น มาสาธยายธรรม มาฟังธรรมะกั๋น อันนึ่งตี้เฮาหัน สำหรับคนตี้เปิ้นเข้าใจ๋หลักพุทธศาสนา เวลาเปิ้นจัดงานทำบุญบ้านเนี่ยเนาะ เปิ้นจะบ่ยุ่งยากอะหยังนะ ท่านผู้ฟัง อาตมาภาพเกยไปบ่อยมาก ในสมัยตี้อยู่วัดกำเปิง บ้านจัดสรร บ้านคนมี บ้านคนตุ๊กข์ อะหยังต่างๆ ตี้เปิ้นนิมนต์ตุ๊เจ้าพระสงฆ์ไปประกอบพิธี เปิ้นจะมีระบบของเปิ้นเลยว่า เวลาไปเนี่ย เวลาจัดงานเนี่ย บ่ต้องทำอะหยังเยอะ คืองานนั้นมีโต๊ะหมู่บูชา มีพระพุทธรูป มีขันศีล มีกัณฑ์เทศน์ มีสังฆทานสำหรับพระ มีอาหารเลี้ยงพระ เลี้ยงคนตี้มาร่วมงาน พอเริ่ม 9 โมงเกิ่ง สิ่งแรกตี้ทำก็คือ จุดธูปเตียนบูชาพระรัตนตรัย ไหว้พระ เมื่อไหว้พระแล้วนะ สมาทานศีล พระนำนะ บอกศีล เข้าใจ๋ในศีลแล้ว ทรงจ๋ำไว้แล้ว เอาไปปฏิบัติต๋าม หลังจากสมาทานศีลเสร็จ มัคคนายกก็อาราธนาธรรม แสดงธรรม อาจจะเมินหน้อยนึ่ง เป๋นเรื่อง เป๋นเรื่อง โดยเฉพาะธรรมะตี้เป๋นธรรมะบรรยาย ทำหื้อโยมเปิ้นเข้าใจ๋ในบรรยายนั้น เมื่อบรรยายเสร็จแล้ว ก็มีก๋านเอาของตี้จะถวาย เอามาวาง มัคนายกก็กล่าวกำถวาย เสร็จแล้วก็ถวาย ถวายเสร็จก็ฮับศีลฮับปอน ฮับศีลฮับปอนเสร็จ อะหยังเสร็จ ก่อนจะไหว้พระ ปิดกิจกรรม ญาติโยมปากั๋นนั่งสมาธิ สุขสงบในงานนั้น นะ ประมาณสัก 10 นาที 15 นาที นะ หลังจากนั้นก็ถวายภัตตาหารเพล ไหว้พระ ถวายภัตตาหารเพล เกิ่งวัน นะ ปี้น้องตี้มาร่วมงานก็กิ๋นข้าวกิ๋นป๋า ต๋อนบ่ายก็เก็บโต๊ะเต็นท์ นะ ถ้าเฮาทำกั๋นได้แบบเนี้ย ความงามมันจะเกิดในสังคมพุทธ แต่ตึงวันนี้มันเลยความงามเนาะ มันเป๋นความน่าเกลียด จริง เป๋นความน่าเกลียดจริง ก็ทำพิธีเนาะ ขึ้นบ้านใหม่ แต่งงาน งานบวช งานศพ งานกฐินผ้าป่า งานอะหยังเนี่ย นึ่ง เอาเหล้าเข้ามาเนาะ กิ๋นกั๋น เหล้ากับพุทธศาสนานี่ อาตมาภาพตึงบอกแล้วว่ามันเข้ากั๋นบ่ได้ เพราะว่าเหล้าเนี่ย พุทธเจ้าชี้ว่า นึ่ง เป๋นอบายมุข เป๋นปากทางแห่งความเสื่อม สอง ผิดศีล แม้แต่คนขายก็เป๋นอาชีพตี้พุทธเจ้าบ่หื้อก๊าขาย ตี้เปิ้นฮ้องกั๋นว่ามิจฉาวาณิชชา ค้าขายสุรา นึ่งในสิ่งต่างๆ ตี้พุทธเจ้าบ่หื้อก๊าขาย นี่คือมุมมองพุทธศาสนา ทำไมพุทธศาสนาถึงมองแบบนี้ ก็เพราะว่าพุทธศาสนาสอนเรื่องสติสัมปชัญญะ คือการรู้ตัวทั่วพร้อมในการใช้ชีวิต แต่ว่าเหล้าเนี่ยมันไปทำลายสติ มันทำหื้อเฮาบ่รู้ตั๋วทั่วพร้อม มันทำหื้อเฮาเคอะ มันทำหื้อเฮาบุบหูตีต๋าทะเลาะวิวาท มันทำหื้อเฮาขับรถไปจุไปจนเกิดอุบัติเหตุ ตึงจนคนเดียวกับเก๊าไม้นะ เสาไฟฟ้า ไปจนคนอื่นเนี่ย ในช่วง 7 วันอันตรายที่ผ่านมา ท่านผู้ฟัง ทั่วประเทศเสียชีวิตนะฮะ เยอะนะ เป็นหลักร้อยอะนะฮะ เกิดอุบัติเหตุเป็นหลักพันนะ เกิดการสูญเสีย อาตมาจ๋ำได้ทุกปี๋ทุกปี๋ หลายคนก็สูญเสียลูกหลานต๋านเต้าคนตี้ฮัก ก็ย้อนเมาเหล้าขับนะฮะ เนี่ย พุทธศาสนาชาวพุทธ แต่ว่าตึงวันนี้เฮาไปมองเถิงพฤติกรรมพระนักล้ำไป ไปมองว่าพระบ่ทำกิจของสงฆ์ พระบ่น่านับถือ พระทำผิด ในช่วงนี้ข่าวพระออกมาเยอะเนาะ แต่ว่าเฮากลับลืม ลืมในความเป๋นพุทธศาสนิกชนของเฮาว่า เฮาก็บ่ได้ทำหน้าตี้นะ ตึงวันนี้ คือเฮาบ่ได้อยู่ในศีลกิ๋นในธรรม แต่ถ้าเป๋นชาวพุทธที่แท้จริงเนี่ย ก็อยู่บนฐานของไตรสิกขา ก็คือศีล สมาธิ ปัญญา แต่ตึงวันนี้เฮาบ่ได้อยู่ตรงนั้นนะ บางคนก้าวเข้าไปลึกมากกว่านั้น ไปทำธุรกิจเกี่ยวกับวัตถุมงคลนะ ไปปลุกปั้นพระนะ จากพระบ่ได้ ได้เนี่ยขึ้นมาหื้อวิเศษวิโส แล้วก็ไปตกลงก๋านค้านะ กับเหรียญกับยันต์ออกมา ปากั๋นโฆษณาประชาสัมพันธ์ เมื่อขายได้ก็มาแบ่งรายได้กั๋นเนี่ย อันนี้คือความน่าเกลียดของชาวพุทธนะฮะ ถามว่าศีลมีไหม เออ บ่มีเลย สมาธิมีไหม บ่มีฮะ ปัญญามีไหม ไม่มีฮะ ซ้ำปาโยมไปหลงมัวเมานะ มองเป๋นเรื่องธุรกิจอย่างเดียว เรื่องวัตถุมงคล อันนี้คือพุทธศาสนาท่านผู้ฟัง เพราะฉะนั้นชาวพุทธเองจะต้องเป๋นคนหนักแน่นในหลักการของพุทธศาสนา โดยเฉพาะไตรสิกขา เหมือนตี้หลวงพ่อพุทธทาสบอก หลวงพ่อพุทธทาสเปิ้นชำแรก คือในสมัยแต่ก่อนเนี่ย อาตมาภาพก็บ่เข้าใจ๋ เพราะเฮาอยู่ในสังคมแบบนี้ แต่พอเฮาไปเฮียน เฮาไปฮู้มา เฮาไปต๋ามฮอยครูบาอาจ๋ารย์ เช่น หลวงพ่อพุทธทาส หลวงพ่อเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์ ประยุทธ์ ประยุทธ์โต ท่านพระอาจารย์ไพศาล วิสาโล แล้วก็ครูบาอาจารย์อื่นๆ ตี้เปิ้นเผยแผ่พุทธศาสนาทางตรงตี้แท้จริงนะ บ่ได้เอาวัตถุมงคล บ่ได้เอาฤกษ์ยาม เอาพิธีกรรม ก๋านเจิมหน้าผาก ก๋านลงหน้าทอง ก๋านโน่นนี่นั่น สักยงสักยันต์มาใจ๊เลยนะฮะ เปิ้นก็สอนทางตรง แต่แล้วอาตมาภาพก็มาจับได้ว่า อ๋อ พุทธศาสนามีประมาณนี้ มีแค่นี้ แต่ถ้าจะสรุปหื้อง่ายก็คือไตรสิกขา ศีล สมาธิ ปัญญา เพราะฉะนั้นในก๋านจัดก๋านจัดงาน หรือแม้แต่ก๋านมีชีวิตอยู่ของเฮา หรือก๋านดำเนินชีวิตของเฮา เฮาสมควรจะต้องเอาศีลมาใจ๊ หื้อมันบริสุทธิ์ผ่องใสเนาะ พยายามฮักษาศีล ท่านผู้ฟัง นะ สอง เอาสมาธิมาใจ๊ ต้องนั่งสมาธิประจ๋ำ ยิ่งญาติโยมตี้ฟังวิทยุอยู่เนี่ย เป๋นผู้เฒ่าผู้แก่เนาะ มันดีอย่างนึ่งสำหรับผู้เฒ่าผู้แก่คือมีเวลา เอาเลย วันละ 30 นาที ตั้งนาฬิกาปลุกไว้ นั่งหลับต๋านะ เอามือขวาทับมือซ้าย หายใจ๋เข้า หายใจ๋ออก หายใจ๋เข้าพุท หายใจ๋ออกโธ หายใจ๋เข้าพุท หายใจ๋ออกโธ เอาสมถกรรมฐานก็ได้ หื้อใจ๋มันสุขสงบนะ หลังจากตี้ใจ๋สุขสงบแล้วก็เลื่อนขั้นขึ้นไปสู่วิปัสสนา คือก๋านมองโลกต๋ามความเป๋นจริง หันร่างก๋ายเฮาว่าเป๋นไตรลักษณ์ เกิดขึ้น ตั้งอยู่ ดับไป ทำแบบเนี้ยประจ๋ำประจ๋ำเนี่ย โดยตี้บ่ต้องไปเล่าขวัญใผนะ บ่ต้องมีเวลา เอาละ เอาสามแยกไปจ้อมกั๋นหั้น ไปอู้เรื่องนั้นเรื่องนี้ คนนั้นคนนี้เนี่ย เป๋นชีวิต ถ้าเป๋นชีวิตแบบนั้นน่ะ มันเป๋นชีวิตตี้ทำหื้อเฮาห่างจากความเป๋นพุทธศาสนิกชน แล้วก็ละอ่อนละเด็กเปิ้นก็จะบอกว่า ยายนั้นน่ะ เอ้า เข้าวัดเข้าวาจัดดีอะ ท่องกำอะหยังได้หมดนะ กำแผ่เมตต๋า กำอาราธนาศีล อาราธนาธรรม ฮู้หมดอะนะ เปิ้นเข้าใจ๋หมดอะ ต้องอย่างอั้นอย่างอี้ แต่บ่ากองปิ๊กบ้านมา มาเล่าขวัญคนนั้นคนนี้ โอ้ อันนี้มันซาลาเปาเนี่ย มันตังนอกขาวตังในดำ เปิ้นจะว่าหื้อเฮาได้แบบนี้ เพราะฉะนั้นมันต้องขาวตึงตังนอกเนาะ ขาวตึงตังในนะ ท่านผู้ฟัง ยิ่งคนเข้าวัดเข้าวา คนกิ๋นคนตานนักขึ้นเนี่ย จะไปมัวแต่ติดเรื่องพิธีกรรม มันต้องเอาหลักธรรมมาตวยนะ ถ้าทำแต่ว่าทำแต่พิธีกรรมโดยที่ไม่ได้หลักธรรมเนี่ย ประโยชน์มันก็ได้ แต่มันได้น้อยนะ แต่หากว่าเฮาบ่ติดพิธีกรรมนัก เอามอกปอฮ้ายปอดีเนี่ย ตี้จริงพิธีกรรมเนี่ย หลวงพ่อเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์ ประยุทธ์ ประยุทธ์โต เปิ้นบอกว่ามันก็สำคัญ เพราะว่ามันนำมาสู่ความจ้อมฮอมของผู้คน เช่นเนี่ย คนก็นั่งกั๋นนะ ถ้ายังบ่เริ่มพิธีเนาะ คนก็อู้กั๋นเรื่องนั้นเรื่องนี้ เยียะนั้นเยียะนี้ แต่บ่ากอง อ้าว มัคนายก ก็อาจ๋ารย์เปิ้นประกาศว่า ลำดับต่อไป ขอเจิญท่านประธานจุดธูปเทียนบูชาพระรัตนตรัย พี่น้องประนมมือขึ้นเน้อ เนี่ย อันนี้คือสัญญาณละ หลายคนก็จะเงียบปิ้งดัก นั่งอยู่ในตี้อันควร ก็จะเริ่มพิธีกรรม อันนี้คือความดีอันนึ่งของพิธีกรรม ตี้มันสามารถจ้อมฮอมใจ๋ผู้คนได้นะฮะ คือผู้คนนั้นมีใจ๋สุขสงบ มีใจ๋มีศีลมีธรรมนะ แหมเรื่องนึ่งตี้ต้องคำนึงเถิงในฐานะตี้เฮาเป๋นชาวพุทธเนาะ เฮาเองจะต้องใจ๊ชีวิตบนฐานของเหตุผลนะฮะ เพราะว่าพุทธศาสนา หรือว่าพระพุทธเจ้าเปิ้นสอนเสมอว่า ทุกอย่างมันบ่ได้เกิดขึ้นลอยๆ มันมีเหตุ มันมีปัจจัย เพราะสิ่งนี้มี สิ่งนี้จึงมีนะ ทีเนี้ย เมื่อเฮาเอามาปฏิบัติใจ๊ในชีวิตประจ๋ำวัน โดยเฉพาะศีล สมาธิ ปัญญา เฮาก็จะอยู่ เฮาก็จะแจ้อยู่ในกำสอนของพระพุทธเจ้า ถ้าปฏิบัติกั๋นได้แบบเนี้ย สังคมมันจะสุขสงบร่มเย็น แต่ปัญหาคือมันปฏิบัติกั๋นน้อย มันบ่ได้ปฏิบัตินัก มันบ่ได้ปฏิบัติหลาย คนตี้ปฏิบัติมันน้อย ก็ผ่อตึงวันเนี่ย เปิ้นเข้าวัดเข้าวาวันพระเนาะ กิ๋นตานกั๋นเนี่ย หลายคนก็ยังแบกเบ็ดไปจ่อมเบ็ดกั๋นวุ่นๆๆ เนี่ย มุมนึ่งอะมันก็หันอย่างอี้นะ ทั้งๆ ตี้คนแบกเบ็ดนั้นก็เป๋นชาวพุทธ แต่ว่าเป๋นชาวพุทธตี้บ่เข้าใจ๋พุทธนะฮะ หลายคนก็บอกว่า ถ้าไปปฏิบัติเคร่งครัดแบบนั้นเนี่ย จะหากิ๋นแบบใดนะ เพราะโลกตึงวันนี้มันก็ต้องจุต้องล่ายกั๋นเนี่ย ต้องบรรยายสรรพคุณสินค้า โน่นนี่นั่นนะ บรรยายเกินไปพ่อง ตี้จริงมันก็เกินไปนักอะ บางอย่างบางเรื่องเนี่ยนะ มันจะอยู่ได้อย่างใดอะ แต่อาตมากลับมองมุมตรงข้ามว่า ถ้าเฮาเยียะของหื้อมันดี ประชาสัมพันธ์หื้อมันถูกต้องเนี่ย มันตึงร่ำตึงรวย มันตึงได้ตึงมี เพราะว่าของแต๊มันตึงเป๋นของแต๊นะ นะฮะ เพราะว่ามันบ่ได้โฆษณาดี ซื้อไปใจ๊ได้สักพักนึ่งมันลุอะ อันนี้คือก๋านประยุกต์ใจ๊ธรรมะนะ เอาไปใจ๊ในชีวิตประจ๋ำวันตี้พระพุทธเจ้าสอน อาตมาภาพก็มาถอดบทเรียนกำสอนของหลวงพ่อพุทธทาส ตี้เปิ้นสอนเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง เป๋นอย่างเนี่ยนะ หลวงพ่อพุทธทาสเปิ้นจะมีกำอู้เนาะ ตี้มันเป๋นอัตลักษณ์ของเปิ้นอยู่สักสองสามกำ กำแรกเปิ้นก็จะบอกว่า ตถตา คือเป็นเช่นนั้นเอง เวลาเรื่องอะหยังเกิดขึ้นมา มีปรากฏการณ์อะหยังเกิดขึ้นมาในสังคม หลวงพ่อพุทธทาสเปิ้นก็จะใจ๊กำว่า ตถตา คือเป็นเช่นนั้นเอง ก็คือมันก็ต้องเป๋นอย่างเนี้ย เป๋นระบบของมันธรรมดา เป๋นอย่างนี้ เป๋นเรื่องปกติ เนี่ย คือตถตา ตถตานี่ก็คือก๋านเข้าใจ๋โลก เข้าใจ๋ชีวิต มองว่าทุกอย่างบนโลกนี้มันเป๋นอย่างนั้นของมันต๋ามเหตุต๋ามปัจจัย อันเนี้ยเปิ้นจะใจ๊กำว่าตถตา แหมกำนึ่งตี้เปิ้นจะใจ๊ก็คือตั๋วกูของกู ตั๋วกูของกูเนี่ยมันชัดนะท่านผู้ฟัง ถ้าใผยึดว่าเป๋นตั๋วกู ว่าเป๋นของของกูเนี่ยนะฮะ ต้องขอสุมาอภัยตี้ใจ๊กำบ่สุภาพเนาะ ถ้ายึดอย่างนี้ มันก็นำมาซึ่งความตุ๊กข์ แต่ถ้าปล่อยวางตั๋วกูของกูได้เนี่ย มันก็จะเป๋นความสุข อันนี้คือกำสอนของหลวงพ่อพุทธทาส ตี้เปิ้นไปซึมซาบซึมซับนะ เอามาจากพระพุทธเจ้าแล้วเอามาสอนเฮา ประวัติหลวงพ่อน่าสนใจมากเนาะ เปิ้นอยู่ตี้สุราษฎร์ธานี วัดธารน้ำไหลสวนโมกข์ เป๋นสถานที่ตี้ร่มรื่นมาก และเปิ้นบ่ค่อยเอากับวัตถุนิยม เอากับบริโภคนิยม เปิ้นปฏิบัติตรงกั๋นข้าม อาตมาภาพไปดูกุฏิเปิ้นหลังน้อยเดียวนะท่านผู้ฟัง แต่ว่าหลวงพ่อเนี่ย เปิ้นเขียนหนังสือธรรมะหลายเล่มมากเลย และหลายหนังสือของเปิ้นเนี่ย มันสามารถอ้างอิงในเชิงวิชาการได้ นักศึกษาทั้งหลาย โดยเฉพาะมหาวิทยาลัยสงฆ์เนี่ย หลายคนหลายรูปเนี่ย เอากำสอนของหลวงพ่อพุทธทาสมาทำงานวิทยานิพนธ์ เพื่อหื้อตั๋วเองจบการศึกษาในระดับปริญญาโทและปริญญาเอกเยอะนะฮะ อันนี้ก็คือความยิ่งใหญ่ของหลวงพ่อนะฮะ อาตมาภาพก็ยังกึ๊ดเนาะ ว่าถ้าหลวงพ่อยังอยู่เนี่ย ก็ยังมีคนตี้มาชี้นำสังคม แหมรูปนึ่งก็คือสมเด็จเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์ หลวงพ่อประยุทธ์ ประยุทธ์โต เปิ้นก็เป๋นปราชญ์ในทางพระพุทธศาสนา แล้วก็มีความชัดเจนในเรื่องคำสอน แล้วก็สอนเป๋นแนวทางเดียวกั๋นกับหลวงพ่อพุทธทาส เปิ้นบ่เน้นเรื่องของอิทธิฤทธิปาฏิหาริย์ดลบันดาล บ่หื้อไปอ้อนวอนขอ แต่หื้อทำด้วยตั๋วเองเนาะ เพราะว่าทุกอย่างนั้นดีชั่วอยู่ตี้ตั๋วทำ สูงต่ำอยู่ตี้ทำตั๋วนะ ในวันก่อนตี้ลูกศิษย์ลูกหาญาติโยมมาสุมาคารวะดำหัว อาตมาภาพก็บอกอย่างเนี้ยว่า เฮาต้องเป๋นชาวพุทธตี้มีคุณภาพนะ เป๋นชาวพุทธตี้หนักแน่นในเรื่องของหลักการปฏิบัตินะฮะ โดยเฉพาะเรื่องศีลสมาธิปัญญา และท้ายที่สุดก็บอกว่าพุทธศาสนาเนี่ยเปิ้นบอกว่าดีชั่วอยู่ตี้ตั๋วทำ สูงต่ำอยู่ตี้ทำตั๋ว เตวดาก็ดีนะฮะ สิ่งศักดิ์สิทธิ์ อิทธิฤทธิปาฏิหาริย์ ดลบันดาล วันเดือนปี๋ตี้มันบัญญัติขึ้นมาเนี่ย มันบ่สามารถจะมีอิทธิพลอะหยังกับมนุษย์ได้ นอกจากพฤติกรรมของมนุษย์ ก็เลยสรุปว่า ดีชั่วอยู่ตี้ตั๋วทำ สูงต่ำอยู่ตี้ทำตั๋ว ถ้าเฮาทำดี เฮาก็ดี ได้ดี ถ้าเฮาทำบ่ดี เฮาก็ได้บ่ดี เหมือนกับปลูกกับไม้เนาะ ปลูกมะขามเนี่ย มันจะไปออกเป๋นมะม่วงได้ใด ท่านผู้ฟัง เมื่อต้นมะขามมันใหญ่ขึ้นมาปุ๊บ ดอกออกแล้ว มันก็ออกหน่วยมาเป๋นมะขาม มันจะมาเป๋นมะม่วง มันจะมาเป๋นมะพร้าวได้อย่างใดเนาะ มันเป๋นไปไม่ได้นะฮะ เอาเช่นปลูกมะพร้าว มะขามมาออกตี้มะพร้าวได้ใดเนี่ย มันก็เป๋นไปบ่ได้ ปลูกมะพร้าวก็ได้มะพร้าวนะ ทำสิ่งใดได้สิ่งนั้น โดยตี้บ่ต้องไปรอใผมาดลบันดาลเสกเป่าอ้อนวอนขอ อาตมาภาพก็เลย อ๋อ หมดภาระนะ ปลดวางภาระในเรื่องของก๋านจะไปเปิ้งเทวดา ไปอ้อนวอนขอโน่นนี่นั่นนี่นะ มุ่งตรงมาสู่ตี้ก๋านปฏิบัติต๋ามหลักของศีลสมาธิปัญญาอย่างเดียว โอ้ มันทำหื้อเฮาเบาขึ้น ทำหื้อเฮาสบายขึ้น และทำหื้อเฮาเข้าใจ๋ในโลกและชีวิตนักขึ้นนะฮะ มันก็เลยทำหื้อเฮานั้นอยู่ได้ในโลกนี้โดยตี้มันบ่ตุ๊กข์ นี่คือกำสอนของพุทธศาสนาท่านผู้ฟัง โดยเฉพาะหลักของไตรสิกขาก็คือศีลสมาธิปัญญา นำไปสู่ก๋านหันไตรลักษณ์นะ ก็คือก๋านเกิดขึ้นตั้งอยู่ดับไปของสิ่งทั้งหลาย หรืออนิจจัง ความบ่มั่นบ่เตี้ยง ทุกขัง ความทนอยู่ในสภาพเดิมได้ยาก อนัตตา ความบ่ใจ้ตั๋วบ่ใจ้ตน บ่สามารถตี้จะบังคับบัญชาได้ ถ้าเห็นแบบนี้แล้ว ทำแบบนี้แล้ว ความตุ๊กข์มันก็จะลดลง ลดลง ลดลง ท้ายที่สุดก็บ่ตุ๊กข์ มันเป๋นเรื่องของกิริยาแล้วก็ปฏิกิริยา บ่มีอารมณ์ความรู้สึกเข้าไปผสมนะฮะ นะ แต่เถิงวันนี้อารมณ์มันมาก่อนหมู่ ในก๋านตัดสินใจ๋ทำโน่นนี่นั่นอย่างเงี้ยนะฮะ อ้าว เอาละ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามรับฟังรายก๋านธรรมาภิวัตน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ นะ แล้วก็บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ นะ ทุกวันศุกร์ นะ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ นะ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ท่านผู้ฟัง ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาเช็คสัญญาณ จะได้โทรเข้ามาอู้เอยเถิงเรื่องสภาพหมอกควันไฟป่า นะ แล้วก็ฟ้าฝน นะ ความร้อนความหนาวปัญหาตี้มันเกิดขึ้นเนาะ ก็ต๋อนนี้มีญาติโยมตี้เข้ามาติดต๋ามรับชมรับฟังตางเฟซบุ๊กของอาตมาภาพหลายผู้หลายคนนะฮะ ต้องอนุโมทนาบุญตวยกับคุณโยมเพ็ญศรี ศรีสุทธะนะ มีใผแหม มีคุณโยมวิไลพร มีแม่ชวนพิษนะ มีแม่ หลายคนเนาะ นะฮะ มีท่านรองศาสตราจารย์ ดร. วิโรจน์ อินทนนท์นะฮะ อนุโมทนาบุญกับท่านอาจารย์นะฮะ มีคุณโยมอรพิน แนวจิต มีแม่น้ำเพชรนะฮะ มีคุณโยมชุติการ รอดพยัญนะ มีประมาณนี้นะฮะ ต้องอนุโมทนาบุญตวยเนาะ ท่านผู้ฟังท่านใดตี้อยากจะโทรเข้ามาร่วมอู้ร่วมเอยกั๋น เตรียมเนาะ แต่ว่าเวลาเฮาโทรเนี่ย เฮาฟังตางวิทยุ ฟังตางโทรศัพท์เอา นึ่ง อยู่ห่างจากวิทยุ หรือว่าหรี่เสียงวิทยุหื้อดังก้อยตี้สุด แล้วก็ฟังตางโทรศัพท์ อู้ตางโทรศัพท์ มันจะได้ชัดนะ หรี่วิทยุฟังตางโทรศัพท์ แล้วก็เวลาเปิดสายปุ๊บ หื้อรีบโทร เพราะว่าเวลามันมีน้อย แล้วทีนี้หลายคนโทรมาเนี่ย บ่ต้องอู้เมินเนาะ เอาเผื่อเวลาหื้อกับเปื้อนสหธรรมิกนะ เปื้อนฮ้องว่าญาติธรรมนะ กับของหมู่เฮาตวยเนาะ พอดีมีสายเข้ามาสายแรกเลยนะ บ่ต้องบอกเบอร์โทรตวยนะ สายแรกโทรเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า แม่บัวไข วงหารนะ โอ้ สาธุ อ๋อ แม่บัวไข วงหารเนาะ เจ้า วันนั้นแม่โทรไปกับบัวไข จ้ำบัวไข จ้ำ แม่บัวไข วงหารเนาะ เออ ต้งหัวจ๊างนะเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่อง แม่ต้งหัวจ๊าง เป๋นดีเจ้า โอ้ สาธุ อนุโมทนาบุญกับแม่บัวไขเนาะ เจ้า ตี้ 25 เจอกั๋นเนาะ วันจันทร์เนาะ สาธุ แม่ 25 ปะกั๋นตี้วัดบรรพตสถิตเนาะ เจ้า สาธุ เจริญพรนะ แม่บัวไขนะ เจ้า อันบ้านต้งหัวจ๊างตี้ลำปางนะฮะ ตางลึ่งเมืองนะ ตางบ้านศรีหมวดเก๊า ต้งหัวจ๊างแถวนั้นนะฮะ สายแรกเลยนะ เรียนเชิญเจริญพรท่านผู้ฟังเนาะ เวลาเหลืออยู่ประมาณสัก 40 นาที เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า โอ้ สาธุ แม่น้อยกาดนัดเนาะ เจ้า สาธุ วันนี้มีเรื่องราวอะหยังตี้จะมาเพิ่มเติมกั๋น เจริญพร เจิญเน่อ ไหว้พระเจ้า อ้าว สาธุ เจริญพร อ้าว ขออนุญาต 2 นาทีเต็มๆ นะเจ้า ได้เลยโยมแม่ เมษาเข้ามาแล้วเล่า ปี๋ใหม่เมืองเก่า ก็เฒ่าแถมปี๋ พ่อแม่พี่น้อง ขอหื้อโชคดีทุกบ้านดี ปี๋ 69 เป๋นประเพณีมีมาแบบเก่า สุมาคนเฒ่าเน่อนาย นำสุขันธา สุมาด้วยใจ๋ พ่อแม่ตายายเน่อเจ้า ว่าพ่อแม่บ่แก่บ่เฒ่า เป๋นพ่อแม่เฮาเน่อเจ้าแลนา พ่อแม่เป๋นพระอรหันตา ก็จักไปหาไหนได้ จักเป๋นกุศลบุญคุณเน่อนาย ลูกเต้าญิงจายตอบแตนบุญคุณ จักทำสิ่งใดบุญจักเกื้อหนุน ก็เพราะว่าบุญก้ำจูเน่อเจ้า บ่มีใผไหนตี้ว่าจักเต้าพ่อแม่ของเฮาแลนา ทำสิ่งตังใดสมปรารถนา มามีปีมาปังปัง กายะวจีมโนกัมมัง อย่าได้เป๋นกรรมได้ทำกั๋นมา ก็ขออภัยโหดยกโทษหื้อนา ก็ขอสุมาลดละเจ้า อโหสิกรรมพ่อแม่แก่เฒ่า ลูกหลานตันเต้าทำมา บ่ได้ตั้งใจ๋โดยกายวาจามโนแถมกล้า ขอสุมาเจ้า สุขภาพดีน้องปี้หนุ่มเฒ่า 120 เน่อเจ้า เต้าวิสาขา โรคภัยต่างๆ เปริโรคา ขอหื้อไกลกาไกลกายาเน่อเจ้า ยายขอพรหื้อญิงจายหนุ่มเฒ่า รวยรวยกั๋นเจ้าแลนา เจ้า ไหว้สาเจ้า สาธุ อนุโมทนาบุญนะ แม่น้อยกาบนัด เอาเรื่องปี๋ใหม่เมือง เอาเรื่องก๋านสะเก๊าดำหัว คนเฒ่าคนแก่ป้อแม่นะ ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ เอา สาธุ แม่คำนวณ แจ้ซ้อน เมืองปาน ลำปางเนาะ เจ้า สาธุ วันก่อนเห็นไฟไหม้ใก้ๆ กับอันน้ำตกแจ้ซ้อน เป๋นใดพ่องโยมแม่ ตังปู๊นหมอกควันไฟป่า หมอกควันนี่กะตึงขนาดนั้นอะ แจ้งมาอย่างกับเฮาอยู่ในชุดนี่ มืดตึ๊บแล้วเนาะแม่เนาะ มืดตึ๊บ วันก่อนแม่ไปลูกบ่าวมาเนาะ เปิ้นจนไปต้มไข่ เปิ้นว่าเข้าไปแวดหมด จ้องบ่มีตี้ไหม้ สักตี้แวด น้ำตกไหม้หมด โอ้ น่าเป๋นห่วงแต๊ๆ เนาะแม่เนาะ เจ้า บ่เกยไหม้ได้จักเตื้อนะ ปี๋นี้แฮงตี้สุด มันอากาศมันฮ้อนตวยแม่ ปี๋นี้นะ เจ้า แม่ น้ำมันก็บ่ปอมี ก่อสร้างเนาะ เป๋นก่อสร้าง หอบงก่อสร้างน่ะ ถ้ามันโหขึ้นไปแล้วมันกระเด็นกระจายไปทั่วหมดน่ะ แล้วก็ไหม้ลามไปแถมนี้เนาะ เออ เจ้า แต่เจ้า มันเป๋นวิกฤตไปทั่วประเทศ ตี้จริงเรื่องเนี้ยต้องกระตุ้น มีหลายคนกระตุ้นละ รัฐบาลปี๋ต่อไปต้องมาทำก๋านบ้านเรื่องนี้ ถ้าบ่อันนี้อยู่บ่ได้กั๋นเน่อเนาะ เจ้า แม่น บ่เกยมีนะ ได้ยินนะ มันหนักหนาสาหัส แก่มะเร็งปอดนี่มันจะยุ่งเลยนะ งานนี้นะ เออ เจ้า อนุโมทนาบุญกับแม่คำนวณเน่อ เจ้า ชัดเจนดีเน่อ ธรรมะเจ้าชัดเจนดีเจ้า สาธุแม่ อนุโมทนาบุญ สาธุนะ เจ้า กราบไหว้สาเจ้า โยมแม่คำนวณ แจ้ซ้อน เมืองปาน ลำปาง ลำปางมีศูนย์มะเร็งนะฮะ เพราะว่าคนลำปางเป๋นมะเร็งปอดเยอะกว่าหมู่ เนี่ย มะเร็งปอดก็เกิดจากหมอกควัน PM 2.5 นะฮะ นี่คือสิ่งนึ่งตี้เฮาจะต้องจ้วยกั๋นนะ ปี้น้องลำปางนะ ปี้น้องจังหวัดอื่นตวยนะ นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะ อ๋อ พอดีสายหลุดไป คุณโยมโทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าท่าน โอ้ สาธุ แม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่เนาะ เจ้า ใก้จะเถิงวันตี้ 25 แล้วเนาะ ใจ๋เป๋นเรื่องสีขาวของเฮาเนาะ สาธุ มาปะกั๋นตี้วัดบรรพตสถิตเน่อ ญาติโยมเน่อ เจ้า มากั๋นนักๆ หลายๆ ปี๋ไหนมีครั้งเดียวบ่ได้เนาะ จะไปมาบ่ได้ เอาอัน ไอ้อาหาร น้ำดื่ม ขนม นมเนย ผลไม้ เอามาเลี้ยงปี้น้องตี้มาตวยกั๋นตวยเน่อ เออ อยากกิ๋นอะไรไปตวยเลย เอามากิ๋นมาเลี้ยงกั๋น แต่บ่ห่วงเรื่องเนี้ย เพราะว่าเฮาฮู้กั๋นหมดแล้วเนาะ อย่างนั้นน่ะ จ้า เออ อนุโมทนาบุญกับแม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่เน่อ สาธุแม่ อนุโมทนาบุญ โยมแม่จันเรือนใสโทรมาบอกว่าปี้น้องตี้ติดต๋ามรับฟังรายก๋านวิทยุอยู่เน่อ ไปปะกั๋นตี้วัดบรรพตสถิตในวันตี้ 25 นะฮะ เพราะว่ามีงานสองงาน นึ่ง งานเปิดสถานีวิทยุ สอง งานสระเกล้าดำหัวครูบาอาจ๋ารย์พระสงฆ์นักพัฒนา พอดีมีสายเข้ามา พระสงฆ์นักจัดรายก๋าน ขออภัย บ่ใจ้พระสงฆ์นักพัฒนา พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า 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 ต้านพระอาจ๋ารย์ แม่เจ้าบ้าน เจ้าพรตี้อะเด้อ จ๋ำอยู่เนาะ เพราะว่าอัตตาหิ อัตตโน นาโถ ตนเป๋นตี้พึ่งของตนเนี่ยนะเจ้า โอ้ เจ้า ได้คติสอนใจ๋มากหลายเลยเด้อ ธรรมะเมื่อเจ๊านี่นะเจ้า สาธุ ฟังกั๋นนักกั๋นหลายเด้อต้านพระอาจ๋ารย์ โอ้ อนุโมทนาบุญ สัญญาณชัดเจนดีเนาะแม่เนาะ เจนดีขึ้น 98.5 ว่าโทรสองซักนะเจ้า ต้านพระอาจ๋ารย์เจ้า สาธุ อนุโมทนาบุญกับโยมแม่และปี้น้องตี้ติดต๋ามรับฟังกั๋นเน่อ เจ้า เถิงอากาศมันจะฮ้อน จิตใจ๋เฮาอย่าไปฮ้อนโตยเด้อเจ้า ทำใจ๋หื้อจุ่มๆ ไว้เนาะแม่เนาะ เจ้า ทำใจ๋สบาย มันก็บ่ฮ้อนนะ เจ้า สาธุ สาธุเด้อเจ้าเด้อ สาธุ เจ้า เจริญพรนะ โยมแม่บ้านศรีเตี้ย บ้านโฮ่ง ศิลาพร แล้วก็ปี้น้องแถวนั้นฟังกั๋นนักกั๋นหลายนะ ส่งเสียงนี้ไปเถิงปี้น้องตี้ฟังกั๋นอยู่เน่อนะฮะ เรียนเชิญเจริญพรญาติโยมเน่อตี้ฟังอยู่ เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน ฟังอยู่ทั่วประเทศทั่วโลกตางเฟซบุ๊กไลฟ์สดนะฮะ โทรเข้ามาเน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร โอ้ สาธุ โยมแม่จากอำเภอวังเหนือ วันนี้สัญญาณเป๋นใดพ่อง ชัดเจนดีเนาะแม่เนาะ อากาศหมอกควันไฟป่าปอมีอยู่พ่องก่อ มีอยู่เจ้า โอ้ อย่างใดโยมแม่ฮักษาสุขภาพเน่อ เจ้า สาธุเจ้า สาธุ กำลังใจ๋นะเจ้า ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา เจ้า สุขสันต์วันปี๋ใหม่เน่อ สาธุอย่างเดียวกั๋นเน่อแม่เน่อ สาธุแม่ เจริญพร อนุโมทนาบุญโยมแม่โทรมาจากอำเภอวังเหนือ โทรมาหื้อก๋ำลังใจ๋กั๋น หื้อศีลหื้อปอนในวันปี๋ใหม่เมืองตวยนะ อนุโมทนาบุญเน่อ ต๋อนนี้มีสายตี้บ่ฮับ บ่ได้ฮับนะ มีอยู่ประมาณ 23 สาย เรียนเชิญเจริญพรโทรเข้ามาเน่อตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า จ้ะ มาแม่จันเจ้า โอ้ สาธุโยมแม่ สัญญาณเป๋นใดพ่อง สัญญาณชัดเจ้า พระอาจารย์นี่อยู่บ้านหยังก่อเจ้า อยู่ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปางนะโยมแม่เน่อ ถ้าเวลาบ้านไปโต โอ้ จะมาวันไหนโทรมาบอกกั๋นเน่อแม่เน่อ ช่วงนี้บ่ค่อยมีเวลา เดี๋ยวอาจจะ 2-3 วันเนี่ย ถ้าเคลียร์อย่างแล้วก็จะมีเวลา ถ้าจะมาโทรมาเน่อแม่เน่อ จ้า จ้า สาธุแม่ แม่นาบ้านนา สาธุแม่ เจริญพรนะ สาธุแม่นาบ้านนากลางนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็นัดหมายกั๋นว่า โอ้ เดี๋ยวจะไปนมัสก๋านเน่อนะ อาตมาภาพก็บอกว่าถ้ามาวันไหนบอกเน่อ บ่ค่อยมีเวลา ตี้จริงงานหลายท่านผู้ฟัง แต่ถ้าจะมาเนี่ยจะอยู่ต้อนรับนะ เรียนเชิญเจริญพรเน่อปี้น้องเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร นมัสการเจ้า สาธุ เจริญพร โอ้ สาธุ โยมแม่ร่วมทำบุญมาแล้วเนาะ เจ้า เจ้า แต่ว่านี่กำลังหาได้โอน เพราะว่าเขาไปเยี่ยมสามีของเขา ของเปิ้นเนาะ เปิ้นอยู่โรงพยาบาลเนาะ อ๋อ ได้โยมแม่ได้ แต่ว่านี่ อ๋อ เดี๋ยวถ้าประมาณสัก 9 โมง โยมแม่โทรมาแหมกำเด้อ จะได้ แม่ยังพยายามจะโทรมาว่าแม่โอนคืนแล้ว อ๋อ แต่ว่านี่หลังจากตี้ไปเจียงใหม่ เพราะว่าแต่ว่านี่มีธุระตี้เจียงใหม่ วันนี้จะไปแป้ งานมีหลาย เออ แม่โอนคืนแล้วเรียบร้อยแล้วเนี่ย ก็เดี๋ยวตอนสายๆ ประมาณสักหลัง 9 โมง โยมแม่โทรเข้ามาแถมกำเด้อ โทรเข้ามาแจ้งกำเนาะ นะ จะได้จดเอาลายหมายเอาจื้อไว้เนาะโยมแม่เนาะ แต่ถ้าจะใดเนี่ย 9 โมงอะ โทรมาแหมกำเด้อ นะ เอาไปเปิ้นบอกว่าเปิ้นอยู่ในครอบครัวของ สหช เปิ้นว่าเอี้ย บ่ คนละเบอร์โทรก้า ต้องโทรมาเบอร์นี้นะ เบอร์เนี้ยเจ้า เออ เบอร์นี้เนี่ยมันจะโอนสายมาตี้โทรศัพท์พระอาจารย์ ถ้าเป๋นเบอร์นี้มันก็ต้องฮับตรงโยมแม่ อย่างนั้นน่ะ ถ้าจะใดเนี่ย 9 โมงโทรมาแถมกำเด้อ 9 โมง 9 โมง 9 โมง โยมแม่โทรเข้ามาแถมกำเด้อ 9 โมงโทรเข้ามา 9 โมงโทรเข้ามาแหมกำเด้อ นะฮะ เจริญพร นะ อนุโมทนาบุญกับโยมแม่ นะ ตี้ร่วมทำบุญเนาะ นะ พอดีตะวานี้ไปเจียงใหม่แต่เจ๊านะฮะ งานมีหลายนะฮะ แล้วก็วันนี้จะไปแป้นะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ คุณโยมจากอำเภอแม่ริมเนาะ สัญญาณเป๋นใดพ่องคุณโยม โอ้ สาธุ อันตี้แม่ริมนี่หมอกควันบ่ปอมีก่ะฮะ เต็มดอยเลยครับ หนักขนาดเลยครับ หนักเหมือนกั๋นเนาะ เต็มหมดเลยครับ โอ้ มันเป๋นวิกฤตตี้หน่วยงานต่างๆ อาจจะต้องวางแผนรับมือหื้อดี ถ้าบ่อั้นนี่จะอยู่กั๋นลำบากเนาะโยมเนาะ ครับผม อนุโมทนาบุญคุณโยมตี้โทรเข้ามาหื้อ อ๋อ ได้ฟังแล้วปอเข้าใจ๋นะโยมเนาะ เข้าใจ๋แจ่มแจ้งเลยครับเนาะ อ๋อ สาธุ อนุโมทนาบุญกับคุณโยมตี้ติดต๋ามฮับฟัง ช่วงนี้ก่ำลังออกต๋ามลำดับ แต่ว่าอาจจะบ่ค่อยเต้าใด เพราะว่าน้ำมันบ่มี แต่ว่าบ่มีก๋านต๋ายเนาะ แต่ถ้าฝนลงมันก็คงจะขึ้นปืดๆ อะ ต๋ามธรรมชาติของมันเนาะป้อเนาะ อนุโมทนาบุญกับโยมป้อเนาะ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา สาธุ เจริญพรนะ โยมป้อจากอำเภอแม่ริมนะฮะ เรียนเชิญเจริญพรเนาะปี้น้องเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ต้องอนุโมทนาบุญกับญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กของอาตมาภาพตวยเนาะ หลายผู้หลายคนเลยทีเดียว แล้วก็ตี้โทรเข้ามานี้นะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่ สัญญาณเป๋นใดพ่องวันนี้ ชัดเจนดีเนาะ โยมแม่ฟังจากตางใด เจียงใหม่เจ้า เจียงใหม่เนาะ เอา อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะ สาธุ โยมแม่ อนุโมทนา สาธุ ต้องหื้อจะใดก็ฮักษาสุขภาพเนาะแม่เนาะ สาธุ โยมแม่ เจริญพร สาธุนะ โยมแม่โทรมาจากสันทรายแม่โจ้ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญตวยเนาะ เรียนเชิญเจริญพรเนาะ ต้านผู้ฟังเนาะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพร ตะกี้มีสายเข้ามาสายนึ่ง สายหลุดไปนะฮะ ดูจากสายตี้โทรเข้ามาแล้วบ่ได้ฮับสาย ต๋อนนี้มีอยู่ 20 สาย ญาติโยมโทรเข้ามาใหม่เน่อ ตี้เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ แม่สุแก้ว คำอ้วนเนาะ เจ้า โอ้ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ ชัดเจนเจ้า สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังแล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ สาธุ เจริญพรนะ โยมแม่สุแก้ว คำอ้วนนะ ต้องอนุโมทนาบุญตวยนะฮะ เวลาเหลืออยู่ประมาณสัก 25 นาทีนะฮะ ต้านผู้ฟัง เฮามีเวลานักอยู่เนาะ นะ วันนี้อู้เถิงเรื่องของหลวงพ่อพุทธทาส กำสอนของหลวงพ่อพุทธทาสตี้สืบมาจากพระพุทธเจ้า ซึ่งเป๋นหลักเป๋นเกณฑ์นะฮะ ตี้จาวพุทธควรจะเอาไปปฏิบัติ ก็นี่มีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า โอ้ สาธุ โยมแม่ วันนี้เสียงแจ๋วเลยเน่อ เจ้า ชัดเจนดีนะ ชัดเจนดี แม่น้อยบ้านตาดฮอก ตุ้งฝาย อำเภอเมืองลำปางเนาะแม่เนาะ เจ้า โทรเป๋นก๋ำลังใจ๋เน่อ โอ้ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า ถ้าไปบ้านวันพุธอาทิตย์แม่โมทนาด้วยเน่อ โอ้ สาธุแม่นะ แต่วานี้ไปดำหัวต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ไปปะกั๋นหั้นตี้เจียงใหม่ เปิ้นก็บอกว่าจะไปอยู่ ไปอยู่เน่ออี้นะ เออ เออ แล้วแม่มันบ่ได้ตายมา แม่เจ็บขา มันบ่ได้ เอา บ่เป๋นหยังแม่ ส่งก๋ำลังใจ๋ไปอนุโมทนาบุญร่วมไปก็ได้บุญเหมือนกั๋นเน่อ นะ จ้า ก็อยู่ปู๊นน่ะ ใจ๋ก็อยู่ปู๊น เออ บ่เป๋นหยัง ดีละ ต๋ามอัตภาพเนาะแม่เนาะ สาธุโยมแม่ อนุโมทนาบุญ เจ้า สาธุ เจริญพรนะ อัน เจ้า โยมแม่น้อยบ้านตาดโฮกนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะ แล้วก็บอกว่าวันตี้ 25 บ่ได้ไปเน่อนะ เพราะว่าเจ็บแข้งเจ็บขา ธรรมดาเนาะ ใจ๊มันมาหลายปี๋นะฮะ มันเป๋นเรื่องธรรมดานะ ส่งใจ๋ไปนะ อนุโมทนาบุญร่วมก็ได้บุญแล้วเนาะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า ไหว้สา สาธุ โยมแม่ สัญญาณเป๋นใดพ่อง โอ้ย กูก็มาจากไปว่าแม่ไปเลยล่ะ สัญญาณวิทยุเป๋นใดพ่อง โยมแม่ ชัดเจนก่อ เจ้า เอา สาธุ โยมแม่โทรมาจากตางใด แม่พิสมัย นางแร้ เจ้า อ๋อ สาธุ จ๋ำได้แล้วนะ สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจน จักมาบอกอาจ๋ารย์เจ้าเลย เอา สาธุ แล้วก็อันไอ้ฟังดูตางเฟซบุ๊ก โยมแม่ได้หันตางเฟซบุ๊กอยู่เนาะ เจ้า เจ้า ไปสองครั้งแล้วเจ้า สาธุ โยมแม่ ชัดเจนดีเนาะ เฟซบุ๊กก็ชัดเนาะ ชัดเจนเจ้า โอ้ สาธุ อนุโมทนาบุญกับแม่เน่อ สาธุ สาธุ เจริญพรนะ โยมแม่พิสมัยนะ จากนางเหลียวนะฮะ ห้างฉัตรนะฮะ ตักข้อความมาว่าสัญญาณชัดเจนดีเน่อ นี่นะ เรียนเชิญเจริญพรนะต้านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร ไหว้สาเจ้าอาจ๋ารย์ บ้านห้วยกานเน่อ ฟังเจ้า โอ้ สาธุ ปี้น้องบ้านห้วยกานเนาะ เจ้า โอ้ สาธุ อัน โยมแม่ โยมแม่อันหายไปเมินเน่อ โอ้ สาธุ กำนี้ได้ กำ สาธุ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ สาธุ เจริญพรนะ ปี้น้องบ้านห้วยกาน บ้านโฮ่ง ละปูนนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โยมแม่นี่ฟังตลอดนะฮะ โทรเข้ามาประจ๋ำประจ๋ำนะ ต้องอนุโมทนาบุญกับโยมแม่ตวย ท่านผู้ฟัง เวลาปอตี้จะเหลืออยู่เน่อประมาณ 20 กว่านาทีนะ ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย จื้ออะหยัง เอา สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ สาธุ โยมแม่อนุโมทนา สาธุ นะ โยมแม่โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะฮะ ต้องอนุโมทนาบุญตวยเน่อ ท่านผู้ฟังตี้ติดต๋ามฮับฟังนะ ตางเฟซบุ๊กไลฟ์ หลายผู้หลายคนเนาะ มีคุณโยมณัฐชัย พงษ์วรเศรษฐ์ อันนี้อยู่ละปูนนะฮะ มีคุณโยมพลอยทิพย์ งามรั่วนะ มีคุณโยม ตะกี้หันแวบๆ นะฮะ คุณโยมชนาภา ศรีทาเนาะ คุณโยมเรนู ชัยวงศ์นะฮะ คุณโยมคำสุข โยธิน แล้วก็มีโยมแม่อยู่ตี้ตำบลนาสักนะฮะ ต้องอนุโมทนาบุญตวย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า เอา สาธุโยมแม่ อันสัญญาณวันนี้เป๋นใดพ่อง สัญญาณชัดเจนเจ้า ชัดเจนเนาะ ดอยสะเก็ดเป๋นใด ปี๋นี้หมอกควันบ่มีก้าหา อะหยังเหรอ หมอกควันไฟป่า PM 2.5 นะ ปอมีก่อโยมแม่ มีเจ้า มันลุกตังลุ่มขึ้นมา เออ มันป่ามันปั๊ดขึ้นมาเนาะ เออ ปี๋ ไม่ใช่ อยู่ปางไฮเนี่ย ปี๋นี้ตึงเดือดร้อนกั๋นทั่วไปเนาะแม่เนาะ เจ้า ถ้าแม่เขานี่บ่ไหม้นะ ไหม้จากปางไฮเจ้า ไหลมาเนาะแม่เนาะ เจ้า แล้วควันมันมึกขึ้นมาตางบน เออ แต่ว่าถ้าท่านเนี่ย เทศเสด็จดอยสะเก็ดเนี่ยอยู่สบายนะ มันเย็นเนาะ เย็นอยู่เจ้า มันขึ้นมาห่มผ้าได้อยู่นะ เมื่อวันก็ปอตี้จะได้อยู่ บ่ปอฮ้อนนักฮ้อนหลายนะ ต้องเป๋นตี้อยู่ตี้ดีพอสมควร แม่วันก็ฮ้อนอยู่เนาะแม่เนาะ เจ้า ฮ้อนอยู่ แต่ว่าเมื่อคืนมานี่เย็นสบายเนาะ เจ้า ต้องพูดใครจะฮ้อนขนาดนั้นเจ้า ปาระตึงเมื่อวันเมื่อคืน แต่ว่าใก้แจ้งมานี่ก็บ่ปอฮ้อนเต้าใดนะ อย่างนั้นน่ะ แต่ว่าสายๆ มานี่ฮ้อน เย็นละ แต่ว่าต้องอดทนแหมสักติ๊ดนึ่งสองติ๊ด เดี๋ยวจะเข้าสู่หน้าฝนแล้วแม่ เจ้า มันตกตังเมืองฝางน่ะ ฝางตกนักเนาะ ตังแม่สายอย่างเนี้ย โอ้ เดี๋ยวมันก็ตึงไหลมาตังเพละ เออ อย่างนั้นน่ะ เออ จะได้ทำกาแฟ มันจะได้จุ่มได้เย็นเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญกับโยมแม่เนาะ เจ้า ธรรมะวันนี้ได้สอนใจ๋กั๋นดีเนาะ โอ้ สาธุแม่ อนุโมทนาบุญ เจ้า เป๋นก๋ำลังใจ๋ตวยเนาะ ได้ก๋ำลังใจ๋จัดหนักโยมแม่ อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ เจริญพรโยมแม่จากเทพเสด็จดอยสะเก็ดเจียงใหม่นะฮะ เรียนเชิญเจริญพรเนาะท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ สาธุ อยู่บ้านอะหยังแม่อุ๊ย บ้านทุ่งหลวง อำเภอบ้านโฮ่ง จังหวัดลำพูนเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนดีก่อ โอ้ สายแจ๋วเลย อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง บ่ดีละดีลืมกั๋นเนาะแม่เนาะ เจ้า เจ้า สาธุ โยมแม่ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา 85 แล้วนะเจ้า โอ้ สาธุ อายุมั่นขวัญยืน ฮักษาสุขภาพเนาะแม่เนาะ เจ้า สาธุ เจ้า เจริญพรนะ แม่อุ๊ยโทรมาจากอำเภอบ้านโฮ่ง จังหวัดลำปูน ตำบลบ้านโฮ่งเนาะ โทรเข้ามาหื้อก๋ำลังใจ๋ อายุ 85 แล้วนะ เสียงยังดูแข็งแรงอยู่เนอะ อย่างใดก็ฮักษาสุขภาพเนอะ เรียนเชิญเจริญพรท่านผู้ฟัง เวลาเหลือแหมประมาณ 17 นาที ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามานะ ร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เวลาโทรเข้ามา หื้อเฮาหรี่วิทยุ หรือว่าอยู่ไก๋จากวิทยุ เอาฟังตางโทรศัพท์เอา สัญญาณมันจะชัดเจนดีนะฮะ ท่านผู้ฟัง พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อนนะ เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร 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 สาธุ โยมป้อฟังจากตางใด โยมป้อฟังจากตี้ไหน โยมป้อฟังจากตี้ใด โอ้ สาธุ โอ้ สาธุ สัญญาณชัดเจนเนาะป้อเนาะ อนุโมทนาบุญตี้โยมป้อโทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะ สาธุ โยมป้ออนุโมทนาบุญ สาธุนะ โยมป้อโทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญเนาะ กับโยมป้อ เรียนเชิญเจริญพรนะปี้น้องเนาะ ตี้เบอร์ 064 125 เฟซบุ๊กไลฟ์ ตางไลฟ์สดของสถานีวิทยุฝายหิน ทั่วประเทศทั่วโลก โทรเข้ามาเนาะ ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร สาธุครับ สาธุ